มาบัดนี้ สำนักเทศน์ศิษย์ ส.เสียงธรรม กะสิได้เทศน์แล คำกลอนใหม่มาแสดง บัดว่าแทงใจโยม ขออภัยแน่เด้อเจ้า บัดว่าเทศน์บ่เข้าในดวงใจอภัยก่อน พวกลูกหลานนี่เป็นนักเทศน์แลบ่ทันได้โด่งดัง ขอฝากตัวอีกครั้งอย่าฟ้าวโห่ทางเสียง เทศน์บ่ดีกะอย่าพานให้โยมฟังเอาเรื่อง คงบ่เปลืองเวลาเจ้าศรัทธาเฮาให้ฟังก่อน พ่อกวีผู้แต่งกลอน บทนิทานสอดคล้องให้โยมเจ้าได้รับฟัง บัดว่าผิดพลาดพลั้ง อภัยให้เจ้าหัวลูกหัวหลานทั้งสามรูปสามองค์แน่เด้อ โยมพ่อโยมแม่ ยังบ่ทันชำนาญ หมู่ศรัทธาอย่าหลงปล่อย ก่อยพระธรรมทานเป็นสายธารแม่น้ำใหญ่ เทศน์มื้อนี้ เรื่องหัวอกลูกสะใภ้หัวใจแม่ย่า เป็นจั่งใดกะสิแจ้งแถลงแหล่ดอกสู่ฟัง ในนิทานเรื่องนี้ มีหมู่บ้านแห่งหนึ่งใหญ่เอ้ย มีหัวหน้าครอบครัวเป็นแม่หม้ายผัวตายหนีจาก เลี้ยงลูกเต้าเต้าแลงเช้าตางหน้าผัว มีชื่อว่าแม่ใหญ่จันทิมา ลาวนั้นเป็นแม่หม้าย มีลูกชายท้าวไชยโทนผู้หนึ่งชื่อว่านายมานิตา หนังสือก็บ่ได้เรียนดอกใหญ่เอ้ย ออกจากโรงเรียนมา มาค่ำไฮ่ไถนา เพราะว่าบ่มีผู้เฮ็ดเวียกเฮ็ดการเฮ็ดงานส่วนต่างผู้เป็นแม่ นายมานิตาก็เลยออกจากโรงเรียนมาอยู่ค่ำไฮ่ค่ำนามาอยู่ดูแลแม่ นายมานิตาอยู่ต่อมาก็ไปหลงมักหลงฮัก สาวบ้านเดียวกัน เอาสมมุติสาวบ้านมุ่นนาคนี่แหละใหญ่ ไปหลงมักสาวกนิกาคุ้มไต้หมู่ 10 พุ้นละใหญ่เอ้ย สาวซาสาวลือผู้งามผู้ดีกว่าหมู่เปิ้นเวิ้นสาวกนิกา สาวกนิกามุ่นคอน สำหรับหน้าที่ของแม่จันทิมา มอบตำแหน่งหน้าที่นี้ให้พระอาจารย์พนมราช ปิยะสีโล ธรรมาสน์กลางนี่เด้อแม่เด้อ มื้อนี้มอบตำแหน่งหน้าที่ให้เปิ้นเล่นรับบทเป็นแม่จันทิมา เชียร์กันเด้อผู้เฒ่าเด้อ เชียร์แม่ใหญ่จันทิมา สำหรับหน้าที่ของนายมานิตา ลูกชายท้าวไชยโทนแม่ใหญ่จันทิมา มอบตำแหน่งนี้หน้าที่นี้ให้ทางพระอาจารย์หลิน ปัญญทโรธรรมาสน์ ทางท้ายหมู่พุ้นเด้อแม่เด้อ ผู้สีตลอน้อยหนุ่มกว่าหมู่พุ้นละ มื้อนี้ให้เพิ่นเล่นเป็นพระเอก สำหรับเจ้าหัวลูกหัวหลาน พระอาจารย์ยศธรรมสาโล มื้อนี้รับตำแหน่งหน้าที่เป็นสาวกนิกาสาวซาสาวลือคุ้มไต้หมู่ 10 บ้านมุ่นนาคใหญ่ ฉะนั้นแล้วเรื่องราวสิเป็นไปจั่งใดนั้น ก็ขอเชิญญาติเชิญโยมรับชมรับฟังในเรื่องหัวอกลูกสะใภ้หัวใจแม่ย่า บัดนี้สามก่อนเช้าพ่อยังอยู่ดี หันเข้ามาฟังเรื่องเอาคำกลอนออกมากล่าว เว้าเป็นเสียงยาวๆ ฝากประชาพี่น้องศรัทธาท่านได้รับฟัง ณ วโรโอกาสบัดนี้ ขอมอบตำแหน่งหน้าที่ของแม่จันทิมา ให้พระอาจารย์พนมรัตน์ปรารภเป็นองค์แรก กราบนิมนต์ครับ สืบลำดับพระสัทธรรมเทศนาพุทธวโรโอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งยาจนะคำสมุติสมัญญาฉันทานานุมัติ จากพระเดชพระคุณธรรมาสน์นุ่นทนายกโยนโอนตำแหน่งให้อาตมาภาพ ได้รับตำแหน่งหน้าที่ของผู้เป็นมารดา บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่ให้เป็นการเสียเวลาก็จะได้จับสำเนาเก่าสำนวน ทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า สามาตาฝ่ายว่ามารดาของนายมานิตะหญิงใจพระแห่งหมู่บ้านประจันตคาม เมื่อลูกชายของตนโตเป็นหนุ่มแล้วนางจึงพูดกับลูกชายของตัวเองเพื่อฝากผีฝากไข้ไปว่า นี่ละมานิตาเอ้ย คำโบราณเปิ้นบอกว่าเลี้ยงหมากะหวังว่าอยากกินลูก เลี้ยงลูกกะหวังว่าอยากกินแฮง ปลูกบักอึบักแตงแม่กะหวังว่าอยากกินหน่วย ยามเจ็บป่วยแม่กะอยากมีหมอ สานกะท้อไว้ใส่หญ้าใส่ฝ้าย เลี้ยงลูกหญิงลูกชายแม่กะหวังว่าสิได้เพิ่ง แม่นี่เกิดมาตั้งแต่เหิง จนว่าเฒ่าอีกทั้งไกลดอกบ่ผี ก่อนสิมีเมียซ้อนอย่าลืมปรึกษาแม่เด้อคำเด้อ แม่นี่นับมื้อเฒ่า แม่นี่นับมื้อแก่ อาศัยแต่ต้นเจ้าแต่ผู้เดียว เสน่ห์คำเอ้ย ได้ยินแม่เว้าแล้ว มาจากปากต้านจาเว้าสู่แม่ฟังเบิ่งก่อนนะ แม่นเฮ็ดอีหยังอยู่เนาะ มานิตะลูกที่รักของแม่ สักจังธัมโมโสตโพติ นวโร โอกาสวันนี้อาตมาภาพ จะได้ดำเนินหน้าที่ของลูกชายชื่อว่านายมานิตะสืบต่อไปดังเนื้อในใจความว่า โสมานิโต ฝ่ายว่านายมานิตะฟังมารดากล่าวเช่นนั้นแล้ว จึงให้คำมั่นสัญญากับมารดาของตนออกไปว่า อันแม่นมีเรื่องอันใดล่ะแม่เอ้ย จั่งได้เอิ้นลูกมามื้อนี้ อันแม่นเจ้าจ่มอีหยังแม่มื้อเช้านั่นแม่ โอ้ย ลูกหล่าเอ้ย เดี๋ยวนี้แม่ก็เฒ่าแก่แล้ว แฮงอ่อนกำลังหด อดสะฟังมารดาสิสั่งสอนนอกฮ้อนตาล ให้เจ้าหวนฮู้คุณโนของพ่อแม่ มัดแล้วบ่ฮู้บ่อนแก้ มันสิยุ่งว่าวุ่นวาย อีกอย่างหนึ่งลูกหล่าเอ้ย แม่ก็มีเจ้าเพียงคนเดียวสนอกหล่า แม่ก็เฒ่าชะเลแก่ชะเล แก่ชรามาแล้ว ก็เพิ่งอาศัยแต่ต้นเจ้าแต่ผู้เดียวสนเด้ลูกหล่าเอ้ย แม่ก็เอิ้นลูกเอิ้นเต้ามา มื้อนี้เป็นจั่งใดสนเด้เฒ่า ตกมาปี 62 แล้ว เจ้าก็เป็นบ่าว โอ้ย ผู้ดีผู้งามกะดอกจั่งซี้ บ่อยากเอาเมียซ้อนมานอนนำเกลี้ยกล่อมสติเดี๋ยวเนี่ยลูกหล่า อ้าว มาสิว่าจั่งซั่นแม่เอ้ย มานิตะนี่บ่ทันได้มีผู้สาวทางใดดอกแม่เอ้ย บ่ทันได้เบิ่ง บ่ทันได้แยงทางใดดอกแม่ โอ้ เว้าจั่งเว้า ว่าจั่งว่า บ่ทันได้มีดอกว่าติ แม่นบ่ล่ะเฒ่าเอ้ย แม่คือได้ยินเขาเจ้าเว้า แม่คือได้ยินเขาเจ้าว่า เจ้านี่อยากได้เมียมาเลี้ยงแม่ มันจริงแท้แน่นอนบ่ สนเด้ ได้ยินแต่เขาเจ้าเว้า แม่ก็เลยสิถามลูกแกล้งๆ ขาวๆ ได้ยินว่าเจ้ามักสาว มันแม่นอีหลีบ่สนดอกลูกหล่า อ้าว แม่นผู้ใดมาสิฮู้ดีแท้แม่ เจ้าได้ยินนำผู้ใดแม่ อ้าว กะบ้านเฮานี่ล่ะ เพิ่นเว้าสู่แม่ฟังอยู่ แม่ไปซื้อปลาทูมาป่นไว้จั่งหันมื้อเช้านี่ลูกหล่า มื้อใดน้อสิได้กินลาบหมูลาบงัว แม่ใหญ่จันทิมา คือว่าลูกชายสิแต่งงานบ่แม่นติ เพิ่นว่าจั่งซั่น แต่มันแม่นอีหลีบ่สนดอกลูกหล่า อันมีผู้สาวนั่นมานิตากะเบิ่งกะแยงไว้อยู่ดอกแม่เอ้ย ว่าแล้วตั๊ว ว่าจั่งใดแม่ เว้าจั่งเว้า ว่าจั่งว่า กะเบิ่งแยงอยู่ดอกว่าติ มีแท้คือเพิ่นเว้า คือเพิ่นว่าล่ะว่าติลูกหล่า มีแท้ล่ะแม่เอ้ย แต่หังบ่ทันได้ไปคุยไปเว้ากันซั่นล่ะแม่ โอ้ บ่ทันได้ไปคุยไปเว้า จั่งซั่น แต่ว่าก็เคยเว้าเคยจากันอยู่ จั่งซั่นล่ะแม่เอ้ย เว้าแกล้งๆ ขาวๆ เดี๋ยวตกมาปีนี้เจ้าอยากได้ลูกได้เมียว่าเถาะลูกหล่าเอ้ย ก็อยากได้อยู่ล่ะแม่เอ้ย คันอยากได้แม่บ่ว่าแนวใดดอก แต่ว่าต้องเฮ็ดให้มันถูกต้องตามคำโบราณเฒ่าเพิ่นสอนสั่ง คันแม่นเฮ็ดบ่ได้โบราณเฒ่าบ่ให้เอาเด้เฒ่า เฮ็ดจั่งใดล่ะแม่เอ้ย จั่งสิถูกโบราณเฒ่าเพิ่นกล่าวสอนน่ะแม่ คำโบราณเพิ่นบอกว่าก่อนสิเอาเมียซ้อนต้องแกงหอยให้มันเปื่อย คันแกงปลาให้เปื่อยแล้วต้องแกงช้างให้เปื่อยงา อีกอย่างหนึ่งเพิ่นว่าให้เอาดินทรายฝันเลี้ยวใส่กันเป็นเสี้ยข้าว คันเจ้าเฮ็ดบ่ได้โบราณเฒ่าบ่ให้เอาเสด็จเฒ่าเอ้ย เจ้าเป็นตาเฮ็ดได้บ่ล่ะมานิตา อันแกงปลาให้เปื่อยก้าง ก้างมันเปื่อยเป็นอยู่ติแม่ โอ้ สงสัย อันแกงช้างนี่เขาเจ้าแกงจั่งใดงาจั่งสิเปื่อย อีกอย่างหนึ่งเอาดินทรายฝันเลี้ยวใส่กันเป็นเสี้ยข้าว เฮ็ดจั่งใดบัดทีนี้แม่ จั่งใดสิเฮ็ดได้วะติ จั่งซั่นล่ะแม่ ลูกหล่าเอ้ย มันเป็นหัวข้อปริศนาธรรม ผู้เฒ่าโบราณเพิ่นสอนสั่งตั๊วลูกหล่า คันเฮ็ดบ่ได้โบราณเฒ่าบ่ให้เอา เจ้าเป็นเด็กหนุ่มน้อยสมัยใหม่บ่ทันได้เข้าอกเข้าใจเอา คันจั่งซั่นแม่สิเว้าตีปัญหาปริศนาธรรมข้อนี้ให้ฟัง ฟังแล้วให้จื่อจำให้มันได้ คันเฮ็ดบ่ได้แม่ก็บ่อยากให้เอาเด้ลูกหล่า มันสิบ่ค้ำบ่คูณ มันสิบ่ดีไปหน้า เสด็จเดี๋ยวนี้มานิตา เอาจั่งใดก็เว้าให้มานิตาฟังก่อนเถาะแม่เอ้ย ว่ามันเป็นจั่งใดแม่ โอ้ ว่าปริศนาหัวข้อธรรมนี่เป็นแท้จั่งใดวะติลูกหล่า จั่งซั่นล่ะแม่เอ้ย บัดนี้นะ บุรพาปาละ ก่อนสิการเป็นคำก่อน เจริญพรคณะโยมผู้ที่มา งโสตามาทางนี้ ฟังให้ดีดอกเกตอ่าน ในมื้อนี้เจ้าหัวหลาน รับหน้าที่จันทิมาน้อแม่เลี้ยง สิเผยข้อได้กล่าวไข เทศนาธรรมเรื่องหัวอกลูกสะใภ้หัวใจยาตำรามี พ่อกวีทองเพชรได้กล่าวก่อนได้ไขแก่น เอาข้อธรรมกันหันแท้ นิทานไก่ดอกยาวยานนะ แม่ยายเอ้ย ในมื้อนี้เจ้าหัวหลานรับหน้าที่แม่ย่าเฒ่าสิปองทางว่าปองแปว เมื่อนั้นมานอราแก้วแนวแตนปั่นปั้นลอย่อกะดีจีปองทางดอกทางเส้นแก่ลูกชายละ ว่ามานิตาเอ้ย ก่อนสิยกดอกยางยายละ จะต้องเพิ่งนอนหกขาลูกคำเอ้ย อาเจียตีนต่ำต่อที่เกิดแผลดอกบวมเท่านะ ควายเพื่อให้สนเขา เจ้าสิสนเขามา และอีกสนเขามา อันนั้นบ่อนเมียนนะ ลูกคำเอ้ย ดำมักจก ดำมักจอบ เปิ้นเอาไม้แก่น เจ้าเจียวไม้ออกกะผิดเบี้ยงแต่อย่างลางละ ก่อนสิเอิ้นว่าบังคิดให้ที่ต้องมีโกน เกิดเป็นคนต้องศึกษาอ่านตำราดอกเรียนล้วนนะ เฮียนนำครูแห่งตรงเป้า เสือคำเขามันแสนยาก กินแม่นปากอยากแม่นท้อง อันแนวหนองกะสวนขม เย็นแม่นลมหอมแม่นโอม เด็กกินโปมกลายเป็นสาง ทางบ่เคยดอกเที่ยวเดิน จงระวังดอกไปตองนะ ของผัวเมียเจ้านี่บ่ทันฮู้ ขอจงฟังฟังดูดอกคำเว้าดอกของเมีย ลูกคำเอ้ย หลักการแปลมีหยังแน่ ออกสำเนียงบ่ถูกต้อง ไผสิย่องว่าเก่งเป็นนะ การเลี้ยงหอยให้เปื่อย คือเปิ้นบอกให้เลี้ยง เบิ่งพ่อแม่จนไว้ปาน ซอยกันงานให้เบามือ เมื่อเปิ้นบ่ได้ทันมวยละ มีเมียงามเมียสวย อย่าได้สั่งดอกคนเฒ่า ทั้งสองผัวเมียพ่อและแม่อีกจังเนืองละ เพิ่นบอกว่าการแกงปลาให้เปื่อยกลาง อีกแกงสร้างให้เปื่อยง่า คือพ่อแม่บัดเพิ่นตายไปแล้ว ส่งเพิ่นขึ้นชั้นฟ้า เก็บกระดูกกระทำทาน หว่านกุศลลงนาบุญ ให้เพิ่นโมทนาปานนะ การเอาดินใส่ฝาละ เหลียวใส่การปันเสียข้าวละ ลูกคำเอ้ย เจ้านี่ความเป็นบ่าว ยังบ่ทันทราบ ห้วยจำเข้าใส่สมองละ คือให้ฮักดอกพี่น้องสองฝ่ายได้ขมเกี่ยว เสี้ยวสายเคยฮักจงผูกพันเป็นเกี่ยวปาละ หาเตียมเมียไม้ติ่ม ผู้เป็นผัวอย่าไม้ซอย สอนเมียแพงและลูกน้อย ให้เข้าฮู้ดอกหอมทางนะ ลูกคำเอ้ย ใจบ่แข็งบ่อ่อนได้ขี้สร้าง ตัวมันออกง่างเอ้ย เป็นเคยคนในทำดี อย่าเหยียบย่ำสองเท่านะ คำว่าพ่อแม่เมียก็คือพ่อดอกแม่เจ้า จงยำเจนดอกยันยอละ คำที่เปิ้นดอกให้พร อีกก็คำด่าปล่อยไกลกันแต่ต่างกะเยิมนะ เจ้านี่เพียงสิริเริ่ม อยากมีคู่มาเพื่อแฝง ยังบ่ทันถึงจุดบ่อนประเพณีอ้างละ คำว่านางหรือสาวจ้อยกะดีเสียกะมากจัวละ ลูกคำเอ้ย อันที่เมียและสู่กะผิดเบี่ยงดอกดังลางละ คำว่าสู้สู้นั้นว่าแต่มากกะหาคอย แต่ว่าเมียมีความหมายมันต่างกันดอกกับส่วนนะ จงคิดดูดอกดีทวน หญิงสวยสามอีกน้ำเสีย จันทองเปียดพ่อกะวิตีปัญหาฝากไว้บ่เคยไล่ดอกกาคนนะ มานิตาเอ้ย เอาเมียผิดยึดไอ้วุ่นเท่ากะทั่งวันตาย ลูกคำเอ้ย มานิตาคิดให้ดีดอกเด้อตาวันนะ จบพาทีที่เป็นสาว สาวได้ดีคิดแน่นะ ลูกบ่ฟังคำพ่อ ลูกบ่ฟังคำแม่ พี่แกสิลากเดินกันลงหม้อดอกแผ่นแดงละ ครอบแม่แพงแม่จึงได้ทักท้วงละ ครอบแม่หึงแม่หวงแม่จึงบอกให้ลูกทีละ ลูกคำเอ้ย ย้านได้เมียดอกบ่ดี แม่จึงเตือนนะลูกเจ้าให้จำเข้า ดอกใส่ใจแล้วเลยละ ลูกคำ ละ โอ้ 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 ละ โอ้ โอ้ย เอ้ย น้อ นั่นแล้วนะ นี่ละมานิตาเอ้ย คำโบราณเพิ่นบอกว่า การที่สนเข้าควาย เพิ่นให้สนเข้าม้า และอีกสนเข้าหมา อันนั้นบ่หอนแหมน ด้ามหมากจก ด้ามหมากจอก เพิ่นให้เอาไม้แก่น เจ้าเสียวไม้ออก ก็ผิดเพี้ยนแต่อย่างหลัง ก่อนสิเอิ้นว่าบั้งคิดให้ดี ต้องมีโกน เกิดเป็นคนต้องศึกษา อ่านตำราเรียนรู้ เมียกับชู้บ่คือกันเด้ แม่รู้ว่าน่ะลูกหล่าเอ้ย คิดดีๆ ย่ำแหลกๆ สาแล้วจั่งค่อยเอา สิได้เป็นตาเฮ็ดได้บ่ อันแม่เว้าสู่ฟังหว่างหนึ่งหั่นลูกหล่า เอาเมียซื่อๆ มันก็ยากปานนี้ติแม่ อ้าว บ่ยากจั่งใด บ่เชื่อก็ถามอีพ่อใหญ่นั่งเบิ่งนี่เป็นหยัง ผู้เพิ่นนั่งฟังอยู่นี่ เอาเมียมันยากส่ำใด เป็นหยังมันค่อยสิบ่ยากลูกหล่าเอ้ย แม่เอ้ย คันมันสิยากปานใดก็ซ่าง ยังว่าลูกสิเอา เพราะว่าปีนี้นั่นข้อยไปนา ย่างไปคนเดียวมันก็เหงาเด้แม่เอ้ย เอา เว้าเรื่องเอา แม่ก็บ่ได้ห้ามแนวใดเด้ล่ะลูกหล่า ขอให้แม่เห็นดีนำแน่สะดอกลูกหล่าเอ้ย แต่ว่าแม่สงกะใสอยู่เด้มานิตา สงกะใส แม่น สงกะใสอันใดล่ะแม่ อันว่ามักว่าฮักว่าอยากได้ลูกได้เมียนั่น เมียของเจ้ามันเป็นผู้จั่งใด มันเป็นคนดำคนขาว คนยาวคนสั้น มันผู้ดำผู้น้อย ผู้เล็กผู้น้อย สวยโก้ส่ำใด สันเด้เป็นลูกเต้าเหล่าก่อผู้ใด สนอกลูกหล่าเว้าสู่แม่ฟังเบิ่งก่อนนะ มันสิเข้าที่เข้าทางบ่ เอาจั่งซั่นก็ฟังเด้อแม่เด้อ มานิตาสิเว้าสู่ฟัง เอาเว้าสู่แม่ฟังเบิ่งก่อนนะ รูปลักษณะอ้างคิงเป็นจั่งใด ลูกเต้าเหล่าก่อเป็นจั่งใด สนอกลูกหล่า เอาเว้ามาเบิ่งลูกเต้า นี่ มันนี่ ปอนสะดับเงียบ เว้าหน่อย พอสมควร ขอเชิญชวนใจจดจ่อ กระแสเดือทาน ลานมาตามคำขอร้อง จะลองงานของพวกท่าน ฟังนำนิทานผลงานไม่ยอดเยี่ยมเอามาให้ ว่าท่านฟัง ชื่อว่าคังบ่ยอมหรือสีก้อมสีแดงละแม่เอ้ย แป้งบ่มีคนทา หอนสิหอมอวยเอา กายคนเฮาอาศัยข้าว หรือของกินเป็นใหญ่ แต่ทางส่วนอาหาร ใจเอาอารมณ์เป็นที่ตั้ง คือธรรมข้อเทศนา อิทธารมณ์นั้นนา หัวใจเป็นทุน ลานว่าแม่นเตรียมมาพร้อม หากเจ้ายอมฟังให้และสนใจ มีไร้ค่า เรื่องหัวอกลูกสะใภ้ อีกหัวใจแม่ย่า บ่แม่นเว้าว่าเล่น เป็นเรื่องที่เก่านั้น ชื่อนิทานเป็นคำพื้นบ้าน แต่งออกจากคัมภีร์ พ่อกาวีเอ้ย ทองเพชรเพิ่นเฮ็ดมาเป็นของต้อน ฟัง หล้า มานิตารับหน้าที่ รับรองว่าต้องเทศน์ดี บ่น่าไปทอคอย ให้ขอฟังคอยเบิ่งก่อนมา เมื่อมานิตาฮู้คำมารดาเปิ้นต้านสร้าง นางห้ามแล้วกะบ่แล้ว มาซ้ำปะเล่าขันดอกเมีย อ่อนสอนดี โอ้ย อ่อนสอนดี บักเขือมา มายาวเกินบักเขือคืน อ่อนสอนดี บักเขือคืน มาบ่ยาวเท่าบักเขือมา อีกน้ำซ้ำผัดพองแลง เสียงกะแอมกับเสียงฮ้องคอเดียวกัน สั่งมาตางถนน โอ้ย หนทางเอ้ย อันหนึ่งแคบ อันหนึ่งกว้าง แสนยุ่งยากบัดย่างทาง แม่บอกว่าแกงปลาให้เปื่อยก้าง กันแกงช้างให้เปื่อย เป็นเขยคนเอาเมียนั้นนา บ่แม่นแนวเอาเล่น เอาบ่เป็นเช่นน้ำเถือก เมียจองหองสิพาบุญเน ปานขมิ้นกับปูน แนวเอาเมีย บ่ถูกต้องจักสิฟ้องว่าต่อไปดอกแม่เอ้ย แม่เพิ่นสอนกะพอจำจื่อได้ บาดคนเฮามักพาดมาผิดแท้น้อเจ้า เจ็ดน้ำคำมารดาสอนต่างแฮงเอาหาย ผู้ที่โตมักพัดหาย ตากะเพี้ยนเองเข อกหลายดี โพดยากแย่ ผู้ที่แม่พอใจ ส่วนเฮาพัดบ่พร้อม จั่งสิเว้าว่าจั่งใดดอกแม่เอ้ย จั่งแต่ว่าอย่างใด พ้องย้านแม่บ่เห็นดี แสนเต็มที่ มานิตาคาใจหาไทยกว้าง คันสิถามมารดา หรือพัดคือทงแม่สีดา ยิงเฮา มักชื่อว่ากันนิกา ผิวนางขาวจั่งฝ้าย หน้าลายพร้อมแต่อวบอันเอิง เสียดเห็นหน้าเจ้านั้นนา แห่งมากกะใจหลาย อายมานาเจ้าของ แห่งเมื่อยสิแปลงคำตาอันนี้ ย้านแม่สวนบ่กินหวาน สิอ่าน สิอ่านปานมาตาง กันนิกา โอ้ย นางจั่งแม่นผีมักเจ้า สิวอนไหว้ให้แม่ขอ หากคุณแม่เพิ่นบ่เอือพร้อม พี่สิเลื่อนคำสอน สินอนเนือนคือคนเจ็บป่วยในคิงหอด อันว่ามอนเอ้ย มอนเพิ่นมีไว้ถ้ากายนนเน ฟังแม่เทศน์บรรยาย ใกล้กันคนละฟากฟ้า มารดาเว้าสิบ่ฟังเอิ้ม แม่บอกว่าก่อนสิเอิ้นว่าบัง เนื่องจากทางในกฎ อดบ่ลนทนบ่ไหว เพราะว่าใจมันคนบัง เพราะบ่ขังทะลุปอง แม่ให้ลูกเอาจาน้อ กรรณิกาคุ้มไต สิผิดเบื้องกะซ่างมัน ว่านางนี้นั้นลูกได้มักจนสุดโส แม่นสิเป็นพระอุปกะซ่างตามหัวมันนา ถ้าโฮมกันบัดหนาวจอย เดือนสามค่อยฝนตกห้วย พอได้โฮม คันแม่บ่เหมาะสม ลูกกะสิก้มใส่ดอกหน้า ขอเพียงเว้าว่าให้เอา ลูกสิบ่คิดฮอดเขา คันพรากจากกรรณิกา ฮอดสิเซา ทำนาไฮ่สวนบ่เอาจอย แม่จงเห็นหัวอกข้อย ฟ้าวเอาสาให้ลูกเจอ บ่ให้เบิดกะสิเบิด บ่ให้ดิ้นกะสิดิ้น แสนสิเว้า กะบ่ฟังนั่นต่อหน้า จั่งซั้นละแม่เอ้ย ผู้ที่ลูกสิเอานั้นชื่อว่ากรรณิกา หน้ากะลายพร้อมแต่อวบอันดอกแม่เอ้ย นางนั้นขาวคือจั่งฝ้ายนี่ตั๋วแม่ เอามาซ่างเว้าซ่างว่าแท้ ซื่อบ่อึดซื่อบ่อยาก จั่งใดซื่อว่าอีกา มันบ่ดำคือก้นหม้อนึ่งนี่ติลูกหล่าเอ้ ย บ่แม่นกาซื่อๆ ซื่อว่ากรรณิกา กรรณิกา จั่งซั้น เอาแม่นึกว่ามันซื่อว่าอีกาซั้นดอกลูกหล่าเอ้ย ซื่อว่ากรรณิกา ลูกแม่ใหญ่ทองมาพ่อเฒ่าสานั่นเด้แม่เอ้ย โอ้ย นึกว่าผู้อื่นผู้ไกล อันลูกเฒ่าทองมากับเฒ่าสาว่าติลูกหล่า จั่งซั้น เสา แม่ เสา เสามานิตาเอ้ย กันหญิงซื่อว่ากรรณิกาน่ะลูกหล่าเอ้ย แม่บ่เห็นชอบอยากให้เอามาแต่งดอกลูกหล่า มันเป็นหญิงมันหญิงยักษ์จะเสี่ยวมาซ้อน มันบ่ถืกคำโบราณโบราณ ตัวลูกหล่าเอ้ย โอ้ย ก็ยังว่าข้อยมักเขาซั้นดอกแม่เอ้ย อย่าสิห้ามข้อยเถาะแม่เอ้ย แม่นเจ้าห้ามก็บ่ฟังดอก ยังว่าข้อยมักนาง เจ้าก็เชื่อตายแต่คำโบราณนั่นล่ะแม่เอ้ย เอา คำโบราณมันก็ดีตัวลูกหล่าเอ้ย ผู้เฒ่าเพิ่นเอากัน เพิ่นอยู่นำกัน ค่อยมั่งมีไปหน้า ก็ย้อนคำโบราณเพิ่นสอนสั่งนี่ตัวลูกหล่าเอ้ย เชื่อแม่โลดลูกหล่า ชื่อว่ากรรณิกา เพิ่นว่าเป็นหญิงกินจิกหน้า ผมแดงทั้งหน้าผาก หญิงแบบนี้หญิงมั่งแม่ผัว หญิงจิกกินหน้า ผมแดงทั้งหน้าผาก หญิงแบบนี้หญิงมั่งศาสนา เพิ่นว่าหญิงผมแดงทั้งหน้าผาก อย่าสิเอามาขันห่วม มันสิบ่ฟังความ ปิดจริตฮีตบ้านโบราณเฒ่าบ่ให้เอาเอ้ย ไล่ไปไล่มาแล้วบ่มีหม่องดีจักหม่อง เอาโลดเซาๆ แม่บ่ให้เอาดอก คันสิเอาก็เอาจั่งซี้ซะลูกหล่าเอ้ย เอาหลานแม่ใหญ่ทุมมาก็ได้ดอก แม่บ่ว่าดอกลูกหล่าเอ้ย หลานแม่ใหญ่นางผู้นั้น โอ้ย อย่าสิเอา จั่งซั้นเถาะแม่ แม่นผู้ใดก็บ่เอาดอก คันบ่ได้นางกรรณิกาผู้นี้ ลูกที่มักผู้เดียว เอามาจั่งว่าจั่งซั้นแต่ลูกหล่าเอ้ย คันบ่ได้นางผู้นี้ คนอื่นบ่เกี่ยว ฮักแต่นางคนเดียวว่าติ คันแม่นบ่ได้นางกรรณิกานี่เด้อ เป็นหยัง นาข้อยก็สิบ่เฮ็ด ไฮ่ข้อยก็สิบ่เอา เขาข้อยก็สิบ่เลี้ยงเจ้า เอา มันคือเป็นหลายต่างแต่ตั้งแต่มาอยู่บ้านมูลนาคนี่ มาเว้าแปลกแตกต่างกะด้อกะเดี้ยแต่บัดนี้น่ะลูกหล่า มันก็จั่งซั้นตั๋วแม่ ว่าใหม่เบิ่งก่อนน่ะ คันแม่บ่ให้เอาเจ้าสิเฮ็ดจั่งใดก่อ คันแม่นเจ้าบ่ให้เอา เออ นาข้อยก็สิบ่เฮ็ด เออ ไฮ่ฮั้วสวนข้อยก็สิบ่เฮ็ด เอา มาจั่งว่าแต่ลูกหล่าเอ้ย เฮ็ดบ่เฮ็ดมันก็สิบ่มีค่าส่ำกันซะติ นามื้อนี้เหลียวเบิ่งท่งใดก็เหลืองเออเฮออยู่ตั๋ว อันอยู่ในเล้าก็สิบ่หุงให้เจ้ากิน สูบยาใกล้ก็บ่ได้ตั๊ว แม่ว่านั่นน่ะ น้ำบ่มีฝนบ่ตกจักเทื่อ ลูกหล่าเอ้ย อย่าสิเว้าจังซั่นเถาะ แม่มีเจ้าเพียงคนเดียว ลูกหล่าเอ้ย คันลูกเต้าบ่เบิ่งแยง บ่เบิ่งแม่แล้ว ผู้ใดสิมาเบิ่งเอาจังซี่ซะ อย่าสิเฮ็ดแบบนั้นเถาะ มานิตาเอ้ย คันว่าเจ้ามักเจ้าฮักอีหลี แนวหมู่นี้เอาแต่ใจไผมัน บังคับกันบ่มีได้ มักผืนไหมหรือผืนฝ้าย ผืนลายหรือผืนหมี่ แล้วแต่ลูกสิเห็นดี แม่บ่ขืนต่อก้อย ตามใจเจ้าแต่สิเอา เว้าเรื่องแม่ก็บ่มักปานใดดอกลูกหล่าเอ้ย แต่หังกินคำเจ้าบ่ได้เอา คันจังซั่นก็ลองไปเว้าไปกล่าว จาปากต้านกับผู้สาวเบิ่งเด้อลูกหล่าเด้อ แม่เซาห้ามเจ้าแล้วล่ะหั่น มานิตา เออ เว้าจังซี่นะแม่ มันจังเป็นตาเลี้ยงแม่ ตังสุตวา เมื่อนายมานิตาฟังมารดากล่าวเช่นนั้นแล้ว ก็ได้ไปที่บ้านของหญิงสาวกรรณิกา เลยเรียกทักไปว่า กรรณิกาเอ้ย กรรณิกา ณ วโรโอกาสบัดนี้ อาตมาภาพจะได้ดำเนินหน้าที่ของหญิงสาวที่ชื่อว่ากรรณิกา ฝ่ายว่ากรรณิกาสาวศรี เมื่อเห็นนายมานิตะมาสู่บ้านของตนบ่อยๆ ครั้ง คิดว่าจะสมหวังในความรัก อยากรู้จักซึ่งความในใจ จึงถามไถ่ออกไปว่า อ้าว พี่มานิตา เป็นจั่งใดผียังสุขีหมั่นฝันดีหรือว่าบ่ หรือว่าข้าแต่ห่วงแฟน หรือว่าข้าแต่ห่วงชู้ หลับได้กะบ่ฟะละละลันสันบ่พี่ อย่าถามไปทั่วหลายเถาะกรรณิกาเอ้ย สิเอาแฟนเอาชู้มาแต่ทางใดกรรณิกา จักแล้วเนาะ นั่นที่ปีหนบ่มาจักเทื่อ บัดมื้อนี้คิดจั่งใดคือมาฮอดมาถึงสันเด้พี่ ก็ย้อนว่าความคิดฮอดละจั่งมากรรณิกา บ่พ้อหน้ากันมาบอกว่าคิดฮอดพี่มานิตาเอ้ย บ่นหวานตั้งแต่ลิ้น พินลิ้นตั้งแต่ปากบ่ อันว่าแนวหวานปากหม้อ พอล่อให้มดตายซื่อๆ ติพี่ กรรณิกาเอ้ย พี่นี่ปากจั่งใดหัวใจจั่งซั่น ปากแล้วยามม้างบ่เป็น แต่เสียอย่างเดียวแม่ของพี่เพิ่นบ่มักนำซั่นดอกกรรณิกา ว่าจั่งใดก็ว่าไหม เสียแต่หม่องแม่บ่มักน ำ แม่บ่มักนำ จั่งซั่น อันให้กรรณิกาถามเนี่ย อันแม่บ่มักนำน่ะ แล่นมาตายหยัง ถามก่อน บ่ได้แล่นมาตายดอกกรรณิกาเอ้ย ก็ย้อนว่าลื่นคำแม่ละจั่งกล้ามา คันว่าแม่บ่มักนำน่ะ ไป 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 กลับคืนลงเฮือนไปซะพี่เอ้ย เปลืองน้ำ เปลืองยาสูบซื่อๆ อย่าสิมาอยู่โดน มันเสียเวลา คันว่าแม่บ่มักนำน่ะ แล่นมาเฮ็ดหยัง อ้าว ก็ย้อนว่าฮักว่ามักกรรณิกานี่ตั๊ว พี่จั่งได้แล่นมาพี้ อย่าสิว่าจั่งซั่นเถาะกรรณิกาเอ้ย พี่กล้าลื่นคำแม่แล้ว เจ้าสิว่าจั่งใด พี่มานิตาเอ้ย ซื่อว่าโพก็บ่ใส ซื่อว่าไฮก็บ่เหลื่อม เย็นลือบัดสมโฮม บัดสิลมวืนวืน คงบ่ฮ้อนทั่วคิง แนวผู้แม่ว่าบ่มัก ลูกสิกล้าขืนคำแม่ มันสิแม่นบ่พี่มานิตาเอ้ย โอ้ย มันก็แม่นคือเก่านั่นล่ะ กรรณิกาเอ้ย เจ้าผู้ผัวดอกซ้อนแก้วตอนกรรณิกา มารดาชายก็พอใจแต่พี่ตั๋วนางเล่น แม่บ่เป็นคือพี่เว้า เพิ่นให้เอาอยู่ดอกโอน ทำท่าตั๋วแม่คุณพอให้ฮู้เงื่อนเข้า ทางเจ้าสิว่าจั่งใดดอกกรรณิกาเอ้ย แม่ของพี่เพิ่นให้เอาอยู่ เอา วังหันคือว่าแม่บ่ให้เอาซั่นน่ะ อ้าว พี่ก็มาลองใจเบิ่งซั่นดอกกรรณิกา สิว่าจั่งใด เอา เว้าจั่งเว้านี่หยอกกรรณิกา ลองใจกรรณิกาเบิ่งซื่อๆ ว่าซั่นเถาะ อ้าว ก็จั่งซั่นล่ะกรรณิกาเอ้ย ก็ว่าจั่งซั่นแน่แม่ ข้อยละใจหายใจคว่ำเหมิด ข้อยนึกว่าสิมาตั๋วมาล้อข้อย คันว่าสิมักสิฮักมันก็บ่ยากดอกพี่มานิตาเอ้ย ข้อยก็มักเจ้า เจ้ามักข้อย คันว่าพี่ว่าน้องว่าพ่อว่าแม่เห็นนำมันก็ดีซั่นตั๊วพี่ เออ เป็นจั่งใดต่อบัดนี้ เฮาสิเอาจั่งใด เจ้าสิว่าจั่งใด อย่าสิเว้าไปถึงเรื่องเอา เรื่องเอาพี่ อันว่าจั่งใดเรื่องนั่นน่ะ เรื่องใด เอาอันนั้นแหม อันใด ค่าดองนั่นเด้ เว้าบ่เรื่องก็นี่ ต้องสิไปแนวอื่นจั่งใด บ่ได้ค่าดอง โอ้ย ถามเอาค่าดอง จั่งซั่น สิเอาหลายปานใด ค่าดองสิเอาหลายปานใดว่าติ เออ เอา กรรณิการ์ก็จะคิดบ่ทันได้ คันจั่งซั้นกรรณิการ์สิคิดเบิ่งก่อนเด้อพี่เด้อ ถามพี่ถามน้อง ถามไทบ้านไทเมืองเบิ่งก่อนว่า สมควรสิเอาเท่าใด อันซั้นพี่มานิตา นั่งกินน้ำ นั่งสูบยาถ่าจักคราวเด้อพี่เด้อ เอา เป็นจั่งใดก็เว้าให้พี่ฟังเบิ่ง กรรณิการ์ บัดนี้ นะ กรรณิการ์ซอย ผมเป็นย้อยอ้อยขอแก่น ละเลยละอกอังแค้น อัดแน่นละวางใจ ละแนวแม่ย่ากับลูกไพร่ พ่อปานไก่นอกกับแล้ว ละพ่อปานหมานอกกับแมว เพิ่นว่ามาแต่ข้าวเคียงนะ หายาดีลูกไพร่ ฮ้ายกับผิดหลาย เพิ่นบอกสั่ง ลูกไพร่ดีแม่ย่าสั่ง ก็มีมากบ่น้อย ก็ว่าอันอ้อยสิเติมหวานดอกแม่เอ้ยนะ เพิ่นบอกว่าการที่ห่อข้าวต้มบ่ใช่ว่าแต่มีตองนะ ต้องตรงกันกับตำนาน เติมข้าวสารแถมกล้วยนะ ซื่อว่าควายบ่เคยไข่เทียมขาด นักปราชญ์เพิ่นบอกไว้ ว่าเที่ยวดินอยู่บ่ไหวนะ คิดว่าคำปากอ้ายกับพัดลงในหัวอกนะ จากสวรรค์หรือนรก อ่านบ่ดูจักฮู้นะ คิดขึ้นผู้แห่งใจน้อย คิดลงดอยแห่งใจแคบ คิดคักๆ เบิ่งแล้ว บัดยามเลี้ยงแม่ย่าผัว พ้องย้านมีแต่เรื่องมัว หาถืกยานั้นใจยาก ย้านมันหนักกะใจนึก หายาควรดอกยนต์เอานะ เอาละเว้ย เตรียมเพียรแก้ สิย้านหยังภาษายา สิยอมมอบให้เพิ่นด่า แต่ฝ่ายเดียวบ่ได้ คันมาฮ้อนต้องอ่อนเย็นดอกแม่เอ้ยนะ ละคันยาเด่นกะสิเน้น คันยาเข็นกะนำเอา ยาได้คำเฮาเอาสอง สัตว์เลยบ่เคยย้านนะ ยาเป็นงูทำทาน ไผเป็นงูเหลือมอ่อ ยาเป็นงูจงอาง ไผเป็นหอกดอกไม้ไผ่ ไผสิเก่งกว่าไผ อนาคตหากสิฮู้ เตรียมสู้อยู่เสมอดอกทานเอ้ยนะ เอาละเด้อ ขอขันธายากะยาเถาะเว้ยน้อ ทางลูกไผกะสิต่อย บินกะบิน หอยกะหอย บ้านกะบ้าน หาเจอไม้แผ่นกะยุงนะ หันยายุงกะสิยุง เฮากะคบตีนมือนะ ซื่อว่าคนคือกันสิย้านไปหยังแล้วนะ ยามีฟัน ไผมีแข้ว ยามีตา ไผมีปาก แฮ่งคิดยาก ผัดแฮ่งแย่ แผนแก้จั่งแม่นหลาย เฮาต้องสู้ทั้งหาย เอาไว้ก่อนแต่หัวที เอาอีหลีจริงจัง บ่แม่นเป็นแต่หัวกลัวนะ ฟ้าเอ้ยน้อย จั่งว่าฟ้าฮ้องสวยนะ ยาคนสวยสะใภ้ยอง ท่านผู้มาคอยคอง อย่าเฝ้าหนีเด้อ มื้อนี้ ถ้าฟังไผสิก่อไฟนะ เดี๋ยวนี้พวกหมอไก่ศึกใหญ่วัดวาทา ไผสิกำชัยชนะ ถ้าเบิ่งเอาสิเห็นเมืองนะ ผัวสิฟังผัวเมีย พวกที่เสียแม่เลี้ยง เผยสำเนียงให้ฮู้แย ระหว่างเมียกับแม่ ไผสิได้ขึ้นไป เอาเหรียญหลายขึ้นใส่คอนะ จานทองเพชรบ้านแก่งขอ พวมสิจอดชนวนจุดนะ เอาให้สุดนิทานธรรมกะตอนธรรมศีลพอนะ เพิ่นว่าฮักเมียน้อ พอปั่นปอดออกมาเกี่ยวพันแขนว่ามันศอก บ่แม่นออกนอกวูอดสูถ้าเบิ่งไป ละจังว่าในตอนนี้ เอวังหยุดพักไว้ สะใภ้กันอนาคตนะ อดจากเฮาสิเป็นหยัง ท่านสิสั่งผู้ใดแทนนะ ละโปรดเนี่ยสอนเอาไว้ ฟังฟังไปสิฮู้เฮือนะ ละพ่อแม่เอ๋ย เพิ่นว่าฮักน้องแม่เลี้ยง บ่ถึงเสียงนะ ว่าเปียงเมียสันดอกน้ำนะ ศรัทธาเอ๋ย โอ้ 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 โอ้ย น้อ หลับไปพี่ ว่าจังไดก็กันนิกา พี่ลืมฟัง ลืมฟัง จังซั่น มันเป็นตาสั่งแต่ผู้บ่าวมาเล่นสาว ว่าลืมฟังว่านี่แหม โอ้ย เมื่อคืนอดหลับอดนอนซั่นดอก คือกันนิกานี่บ่ได้ตีดอกพี่เอ้ย คันว่าพี่มักพี่ฮัก พ่อแม่พี่น้องเห็นนำ กะให้พี่ให้น้องมาขอมาหมั้นสารพี เข้าตามตอกออกตามประตู อันแต่ว่าแต่ขอนี่ อันค่าดองหลายปานใด ค่าดอง ซุมื้อนี่มันแพงตัวพี่ แพงปานใดพี่ก็บ่หวั่นดอก พี่นี่เป็นลูกกำนันตัว สู้แม่นบ่ สู้ ลูกกำนันอยู่ไสล่ะกำนัน มาเด้อ มาแต่งลูกไผ่ซอยลูกชายเจ้า กำนันบ้านมุ่นนาคนี่ล่ะ เอาคันจังซั่น คำว่าเป็นลูกกำนัน กันนิกาว่าเอาจัก 350,000 เป็นจังใดพี่ อัน 350,000 350,000 พี่ว่าจังซี่ซะ ทันได้เบิดเด้พี่ เอา มันมีอีกอยู่บ่ อ้าว มีอีกตัว มีหยังต่อว่ามา 350,000 ทองหนัก 10 บาท บาทเท่าใดบาทเทียน่ะ เดี๋ยว 350,000 ทองหนัก 10 บาท เบิดไป หมูน้อยอีกคู่หนึ่ง เบิดไป ถ้าสิบ่ให้อีกก็แถมหม้อก้อนเซา หม้อก๋วยเตี๋ยวนำโลด พี่แถมฮอดไก่น้อยตาโตโตหนึ่งพุ้นตัว เอา พี่ว่าจังใด พี่สู้ไหวบ่ 350,000 นี่ อ้ายขอต่อแน่เถาะ สิมาต่อปันซื้อปูซื้อปลา แต่ปานนั้นคือว่าลูกชายกำนัน อันเอาเลขศูนย์ออกจักสองโตซะ เลขศูนย์ออกสองโตมันสิเหลือหยังพี่เอ้ย กะเทินให้ก็คือว่าบอกไปห่อผ้าแล่นำเจ้าโลดซะน่ะ อันทอง 10 บาทน่ะ ลบเลขศูนย์ออกซะ เอาจังซี่ซะพี่ จังไหนล่ะกันนิกา โบราณเพิ่นว่าจังซี่ตัว จังไหน เพิ่นว่าเอาคนไว้ใส่ เอาเงินเอาทองไว้ใส่ มันมีมื้อหมดพี่ แต่ว่าเอาคนไว้ใส่ ใส่ฮอดมื้อตาย คันจังซั่นเรื่องค่าสินสอดทองหมั้นกันนิกาบ่ว่าดอกพี่ แล้วแต่พี่สิเห็นสมควร เอาจังซั่นกะพี่สิกลับไปบอกแม่ เว้าให้แม่ฟังเด้อมันกันนิกาเอ้ย คันจังซั่นมื้อนี้เจ้าก็ลงเฮือนไป ไปบอกแม่บอกพี่บอกน้องมาหมั้นมาแต่งกันนิกา อย่าโดนอย่าเกิน 3 มื้อเด้อพี่เด้อ เอาจังซั่นกะถ่าอยู่นี่เด้อกันนิกาเด้อ พี่สิไปบอกแม่ก่อน เดี๋ยวนี่ฝากของไปให้ย่านี่เนี่ย ฝากหยัง ย่าปล่อย ฝากหยังเกาะ บักหมากสุก บักหมากสุก บอกลาวแน่ พอเคี้ยวก็ให้เคี้ยว พอยำก็ให้ยำ พอปลูกก็ให้กล้าเด้อพี่เด้อ เอาจังซั่นละกันนิกาเอ้ย โส มานิโต ปุริโส ฝ่ายว่านายมานิตบุรุษพูดกับกรรณิการ์เรียบร้อยแล้ว ว่ามารดาเห็นดีพร้อมเช่นนั้นแล้ว นัดหมายวันและเวลาที่จะมาสู่ขอ หลังจากตกลงกันเรียบร้อยแล้ว มานิตะก็กลับคืนบ้านของตนเพื่อจะไปเล่าเหตุการณ์ให้มารดาของตนฟัง ก็มีในกาลครั้งนั้ น มานิตะเอ้ย ลูกหล่า ยับให้มานี่ดูเฒ่า ให้แม่ถามเบิ่งแหน่ ระหว่างเมียกับแม่ ผู้หนึ่งขวาผู้หนึ่งซ้าย เจ้าหนักอึ้งฝ่ายใด เป็นจั่งใด ไปเล่นแส้เล่นสาวน่ะลูกหล่า เป็นตาได้ฟังข่าวดีบ่เฒ่าเอ้ย ก็ได้ฟังอยู่ดอกแม่ ว่าสิมาบอกเด้มื้อนี้แม่ เอาบอกแนวใด เว้าสู่แม่ฟังเบิ่งก่อนน่ะเฒ่า ก็คือเก่านั่นละ แม่นหยังคือเก่า เขานัดมา จั่งซี้ตัวแม่ ฮะ เขาว่าอย่าให้เกิน 3 มื้อให้ไปขอ เอา เว้าจั่งเว้าว่าจั่งว่า เจ้าไปเว้ากล่าวโอมขอกันแล้วซั่นติ เบิดเมี่ยงมันแม่ อ้าว แม่คือให้ไปเว้ากันซื่อๆ ไปถามกันซื่อๆ จั่งใดสิไปเว้ากล่าวโอมขอแล้ว ตกลงราคงราคากันเรียบร้อยแล้วซั่นติเดี๋ยวเนี่ยเฒ่าเอ้ย เรียบร้อยเบิดซุแนวแล้วแม่ ส่วนเรื่องค่าดองนั่นนางบ่ว่าเอาดอก นางว่าแล้วแต่เฮาสิให้ซั่นดอกแม่ เออ ก็ว่าจั่งซั่นแหน่ แม่ว่าสิถามอยู่มันเอาหลายเอาน้อยส่ำใดซั่นดอก แต่ว่าผู้เจ้าเว้านี่แม่นผู้ใด หลานไผลูกไผล่ะ ลูกหลานนางคนใดก็เฒ่า อ้าว ก็นางกรรณิการ์นี่ล่ะแม่เอ้ย อ้าว แม่นึกว่าเจ้าไปเล่นคนใหม่ ก็ยังไปหาอีเก่าอยู่ติ ก็ยังว่าแม่บ่มักบ่มัก ก็ยังว่าลูกหล่า แม่เอ้ย บ่อนใดข้อยมักให้ข้อยได้ เจ้าอย่ามาขัดใจข้อยเถาะแม่เอ้ย คิดเห็นใจข้อยแหน่ เรื่องความดีชั่วร้าย อย่าฟ้าวคาดการณ์ เว้ามาจั่งข้อยแม่นสงสารนางกรรณิการ์หลายแม่เอ้ย สงสารเฮ็ดหยัง พ่อข้อยว่าสิบ่เอาเท่านั้นล่ะแม่เอ้ย นางทั้งฮ้องทั้งไห้เด้อแม่ เอาไห้ก็แล้วแต่มันแล้ว น้ำตามันตั๊ว จั่งสิไปงึดไปง้อแท้ มันไห้ ให้มันน้ำเต็มท่งเต็มท่า ให้มันกล้าได้งามโลด เป็นหยังลูกหล่าเอ้ย สิไปงึดไปง้อเฮ็ดหยัง ก็ยังว่าแม่บ่มัก คันซื่อว่าอีกรรณิการ์สลึงเดียวแม่บ่แต่ง เด็ด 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 เด็ดขาด อันในข้อยถามเนี่ยเถาะแม่ แม่นหยัง แม่นเจ้าสิแต่งหรือข้อยแต่ง อ้าว แม่นเจ้าแต่งอยู่นำ ก็ยังว่าแม่บ่มักกัน คนบ่ฮักกันลูกหล่า เหลียวเบิ่งหน้ากัน เพราะมันไม่ทังตาพุ้น ก็ยังว่าแม่บ่ให้เอา คันผู้อื่นแม่บ่ห้ามลูกหล่าเอ้ย คันซื่อว่าอีกรรณิการ์สลึงเดียวแม่บ่แต่ง เจ้าเข้าใจบ่ บ่ให้เอาเด็ดขาด อันเว้าอยู่เดี๋ยวนี้บ่ให้เอา แน่นอน อันเจ้าบ่ให้เอา นาข้อยก็สิบ่เฮ็ด ไฮ่ข้อยก็สิบ่เฮ็ด ข้าวก็สิบ่นึ่งให้เจ้ากิน อ้าว มา ต้องเว้าแต่คำเก่าแต่ละ สิปล่อยมันไปอยู่นำหลวงพ่อยศอยู่วัดบ้านมุ่นนาคพุ้น แม่ก็มีแต่เจ้าเพียงผู้เดียวนี่ตั๊ว คันเจ้าบ่เลี้ยงบ่เบิ่งแม่ ผู้ใดสิเบิ่งอยู่หั่น อย่าสิเว้าไปทั่วหลายลูกหล่า บ่ให้เมียก็จะสิเฮ็ดไปทั่วทีปทั่วแดนปานนั้นหลายเถาะเฒ่า คันว่าจั่งซั้นเจ้าก็ต้องให้ข้อยเอาตั๊วแม่ บัดนี้นะ อยากหัวดีลูกชายข้อยละ ฟังสมอยอ้อยออดเมียละ แม่ใหญ่เอ้ย ลูกไผเป็นดอกบางเน หรือแม่นมีแต่ลูกข้อย เคยเห็นบ่ดอกหมู่เอานะ อ้าว หรือว่าลูกของหมู่เจ้าสิบอกง่ายดอกฟังความ สิบอกคือมานิตาผู้ลูกชายของข้อยนะ เบิ่งสมอยปานเด็กน้อยละ ผู้เยาว์วัยน้อเกิดใหม่ โอ้ย บ่ให้เมียโลดสิไข่ บ่เคยพ้อกะซ่างเป็นนะ แม่บอกเว้นเลยบ่เว้น เห็นคนชั่วกลายเป็นดี มาเห็นผีเป็นเทวา มาซ่างเป็นแท้น้อนี่ละ ลูกคำเอ้ย แม่นี่อยากให้ดีละ เจ้าจั่งไปกลัวต้มลิ้นน้ำเน่า มีแต่ว่าดอกเอา บ่มองตาดอกเบิ่งบางสินางไผผู้ไกลฟังละ เพิ่นว่าชื่อว่าฟ้ากระตาดห่าง มีแต่เกือกดอกมูลฝอย อ้อยทางในมีใยป่วย เฮ็ดจั่งใดสิหวานได้นะ คนจั่งไรย้านไฟไหม้ละ เอาให้ไฟย้านปากแหว่ง สิเอามาแทนแองไป สิกล้าดอกดื่มน้ำอันแนวแหน่งว่าส่วนไอละ มานิตาเอ้ย เปิ้นว่าย่ากับลูกไผบ่หอนโทรกันเลย อันลูกเขยกับแม่ยายกะดังเดียวรอกันเจนละ ยายปีนคือเว้าจงเตือนเอาบอกแน่ละ เจ้าเอาเมียมาเลี้ยงแม่ ไอ้เอ็ดหูรอเบิ่งต่าง ยามเมียอ้างไอ้หินตองละ เสียทั้งเมียเสียเข้ากล่อง เสียทั้งเมียเสียข้าวสาร เสียวงวานทั้งเกลือ ตื่มแถมบักนาวส้มนะ ลมเก่าเพียงเล็กน้อย ลูกคำเอ้ย ลมเก่าเพียงเล็กน้อยละ อย่าสิว่าเอา บ่เก้าทานิทานไผสังญา มีอยู่หลายมากล้นดอกตนเจ้าให้ห้ำเปิงนะ เมียพาเซิงเจ้าอย่าเซิง เฮ็ดให้ดีดอกดีหลาย แม่นี่ลงหลายเรื่อง แล้วแต่ใจดอกของเจ้าละ ลูกคำเอ้ย แม่สิไปขอให้ตามประเพณีบ่เหยียบย่ำละ เฮ็ดตามมีขีดตามธรรม บ่ล่วงเกินดอกเพิ่นทาง อันใดอ้างตั้งแต่ควร เว้าสรุปบ่อนม่วน ตกลงส่วนดอกขอ เจ้ากะคงสิหอมหัว สิสุขขอดอกกินเลี้ยง จบสำเนียงแต่เพียงนี้ ดีบ่ดีจะต้องเสี่ยงละ ฟังความเมียเสียแม่เลี้ยง คือเปิ้นจาดอกปากตาน ถ้าฟังเรื่องละ ดอกต่อไปแล้วละเด้อละ ลูกคำ นั่นแหละ เอาจังซี่สมานิตาเอ้ย เอาจังไดล่ะแม่ อย่าสิเว้าว่าหนีจากแม่ต่อลูกหล่าเอ้ย แม่ก็มีแต่ตนเจ้าเพียงคนเดียว แม่ก็มีลูกชายเพียงคนเดียว ก็หวังเพิ่งพาอาศัยเจ้า แม่สิเฮ็ดนำทำตามเบิดนั่นล่ะ ขออย่างเดียวอย่าสิหนีจากแม่ต่อลูกหล่าเอ้ย เว้าเรื่องกันนิกาใจแม่ก็บ่มักดอก คันลูกชายมักแม่ก็สิไปขอให้ตามประเพณีบ่เหยียบย่ำ เฮ็ดตามฮีตขีดตามธรรม บ่ล่วงเกินคำเพิ่นอ้างอันใดก็ตามแต่ แม่ก็สิไปขอให้ตามใจคู่สู่อย่างนั่นล่ะลูกหล่า แต่อย่าหนีจากแม่เด้อลูกหล่ามานิตาเอ้ย เว้าจังซี่ก็ไคแน่ดอกแม่เอ้ย ตั้งตัวตะว่าเมื่อมานิตาฟังคำมารดาพูดแล้วเช่นนั้น เหมือนสวรรค์ประทานพร โอ้บังอรกนิกา เธอเกิดมาเพื่อเราแท้ ไม่แปรเปลี่ยนไปเป็นอื่น วันและคืนผ่านไกลมา ทางมารดาจึงไปสู่ขอ แม่และพ่อของเธอก็ไม่ขัด นัดวันแต่งงาน ตั้งแต่วันนั้นจนถึงวันนี้ ดูว่าอยู่ด้วยกันด้วยสุขีทั้งกายใจ แม่ถามวัยกนิกาก็ร่าเริง ไม่อาทรเลี้ยงมารดาอย่างเป็นสุข ไม่ทุกข์แต่อย่างใดก็มีนากาละครั้งนั้น เป็นจังใดล่ะพี่น้อง เป็นตาสมขนมเส้นน้ำยานัวเนื้อตอนแน่บ่น้อ เทศนาธรรมมื้อนี้จวนใกล้สรุปปลาย พวกลูกหลานมีเอาไว้รอพ่อแม่ให้ไปหา คันมีงานยามใดว่าสิมาบ่หินเจ้า บุญกฐิน บุญแจกข้าว บุญอัฐะ บุญผ้าป่า บวชลูกหลานหมู่นั้นก็มาให้ดังประสงค์ ใหญ่เอ้ย ได้ผัวแล้วบัดทีเนี่ย ตอนแรกก็ใจวีใจวอน เฮ้ย แม่นอ้ายมานิตะสิมาตั๋วมาต้มบ่ ข้อยว่า บัดเป็นจังว่า สีชมพูจังว่าอยู่ใหญ่ เพิ่นก็มาขอว่าแม่บ่ฮัก พี่น้องบ่มัก เพิ่นก็มาขอมาหมั้น มาตกมาแต่ง ตอนนี้มาอยู่เฮือนนำแม่ย่า มาเลี้ยงย่าใหญ่เอ้ย ปีหนึ่งสองปีกะไคอยู่ดอกใหญ่ ปีสามปีสี่เข้ามา หมู่เจ้าว่ามันละบ่เป็นจังหวะ สีชมพูจังหวะ แม่ย่ากับลูกไพร่โบราณว่าบ่ถืกกัน มันกะสิแม่นอีหลีติใหญ่เอ้ย 3 ปี 4 ปีผ่านไป ขี้แมวเต็มกระด้ง ได้กินกะว่าบ่ได้กิน ได้นอนกะว่าบ่ได้นอน ผู้เฒ่าใหญ่เอ้ย ลงเฮือนลงซานมา พ่อแม่พี่น้องก็บอกอยู่ดอกว่า กรรณิกาเอ้ย ไปอยู่นำย่า ปลูกต้นยอใส่ปากเด้อ ว่าซั่นว่า ข้อยก็เฮ็ดทำตามหมดละใหญ่เอ้ย แนวใดสร้างย่องสร้างยา แนวใดแนวแม่ย่าสิมัก ข้อยก็เฮ็ดนำทำตามหมด ย้านย่าบ่มัก ผู้ผัวก็ว่า กรรณิกาเอ้ย อดเอาเลี้ยงผู้เฒ่า เบิ่งแยงไป ใจดีเท่าบักฝ้าย ใจฮ้ายเท่าบักตูม เลี้ยงผู้เฒ่าไว้ถ้าดมตดพะนะ ผัวข้อยบอก ตดบ่ตดมันก็ดมเด้อ ตดผู้เฒ่าสิน้อยสิหนุ่มก็เหม็นหมดเด้ ข้อยก็เฮ็ดนำผัวหมดละใหญ่ ลงเฮือนมา ปี 2 ปีมันก็ดีอยู่แล้ว อันว่าเสื้อผ้าหน้าแพรว่าซั่น จะผืนใดใส่บ่ได้ใส่ ลายองค์โก่งเต็มอยู่ ตะขี้เดียดจังหยังนี่ใหญ่เอ้ย ตื่นยามมื้อเช้ามาจมตั้งแต่ตี 3 ตี 4 น่ะ อันจะเพิ่นเคี้ยวหยังเคี้ยวหมากนั่น ตำอยู่ปกๆ ตั้งแต่ตี 3 ตี 4 คำหมากสัมปะค่าคอตายที่บุ้นเนี่ย คันว่าไปจังหันใหญ่เอ้ย 4 โมงเช้าก็บ่ฮอดบ้าน ว่ากูไปคุยกับหลวงพ่อ ไปเล่นกับหลวงพ่อ เฮ้ย มันไปมักพระบุญ ออกจากประตูโขงมาเล่นเสลดใส่เฮือนนั่นเล่นเสลดเฮือนนี่ กว่าสิฮอดเฮือนเจ้าของ 4 โมงเช้าก็บ่ฮอด มาอยู่นำย่าข้อยก็บ่ได้อยู่ซื่อๆ ดอกใหญ่เอ้ย ข้อยเปิดร้านก๋วยเตี๋ยว ร้านก๋วยเตี๋ยวก็บ่ได้ใครได้ขายดอกใหญ่เอ้ย มีแต่ลูกแต่หลานเพิ่นมากิน คันว่าเอาให้หน่อยก็ว่าให้หน่อย อันแม่ใหญ่จันทีมานั่นน่ะ เป็นผู้เฒ่าซะมาเอายากเอาใจยากแท้ใหญ่เอ้ย ข้อยละว่าแต่มันนานตายแท้เนาะ มาอยู่นำย่า ท้องตัวใหญ่มีลูก มีลูกตอนนี้กำลังมานท้อง มีลูก แม่ใหญ่จันทีมาว่าลูกบ้านเพิ่นมีท้อง อยากกินบักสมบักแสว บัดอีห่ากรรณิกามีท้องอยากเล่นตะบกตะไพพะนาว่าข้อยแหม ข้อยบ่ได้อยู่บ่ได้เซาใหญ่เอ้ย ยามกลางเว็นข้อยก็ขายของ ยามมื้อแลงข้อยซะมาสิว่างใหญ่เอ้ย มาเล่นไพ่ หาลำไพ่พิเศษ บ่ได้อยู่ได้เซา ค่ำบ่ได้ยืน คืนบ่ได้อยู่ ปานนั้นแม่ย่าก็บ่ว่าข้อยดีอยู่ใหญ่ ข้อยละจะมานายหลายสมัยนั้นตายเถอะเนาะ ซั่นดอก นั่งสาบแซ่งลาวเฝ้าแลงก็บ่มี หว่างเดือนมีนาหว่างหั้น อยากกินหมกฮวก เขาว่าบ้านหมกฮวกบ้านทางใดมีเดือนมีนา ข้อยว่าย้านย่าบ่ฮัก ท้องใหญ่เอ้ย อุ้มปุ้ง หอบท้องขี่จักรยาน ตกหลุมตกบ่ตกตกข้อย ลูกข้อยที่ท้องก็ตกนำใหญ่เอ้ย ปั่นไตไหนไตไหนไตไหน ไปส่องหนองไหนมันก็สิมีจะว่าเดือนฮวกเดือนมีนา ไปพ้อหนองหลังวัดห้องส้วมหลังวัดใหญ่เอ้ย นั่งซ้ำแห้งเดียวไปกราบคึกบึก เอาไม้เขี่ยเบิ่งว่ามันฮวกอีหลีซะว่า ฮวก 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 ก็เอาสวิงทื่นเอาละใหญ่เอ้ย ซาวขี้เหี่ยออก ฮวกคือลาวว่าสมลาวเกิดโดนอีหลี ซาวเบิ่งบัดฮวกขี้อันคากใหญ่เอ้ย ก็แม่หมกหอยคอมันกินขี้ข้อยก็บ่เอาออก ข้อยอยากให้มันตายใหญ่ ซะมาเป็นหนามหัวใจข้อยแท้เนาะ สิเฮ็ดจั่งใด บ่ได้มีหัวดำก็บ่มีหัวดอน มีย่าก็บ่มีข้อยละมื้อเนี่ย สิหาทางเฮ็ดจั่งใด มันจั่งสิตาย คันสิรอให้ป่วยตายเอง บ่ได้การ ลาวบ่เข้าโรงพยาบาลจักเทื่อ บ่เห็นลาวกินยาจักเทื่อ ข้อยสิหาทางกำจัดย่าก่อนใหญ่เอ้ย แนวใดสิพอ น้ำตาบ่มี ข้อยก็สิเอาน้ำใส่เอาให้มันมีละน้ำตามื้อเนี่ย สิฆ่าย่าสิล่อผัวนี่ฆ่าแม่มันก็นะ ภาษาผัวเว้าซื่อๆ มันก็สิเสียตัวมันฮักเฮาแม่นบ่หมู่เจ้าว่า ข้อยก็อุกอังเอาอยู่ดอกแม่ใหญ่ ตั้งแต่ได้ลูกไผ่มาอยู่นำก็ได้ มื้อเช้านี่คือกัน ป๊าด หลวงพ่อตีระฆังทั้งโป่งแล้ว ข้อยนึกว่ามันสิลุกจากบ่อน มันก็บ่ทันได้ลุกอยู่ เท่าเดี๋ยวนี้แม่ใหญ่เอ้ย ข้อยเปิดประตูเฮือนเข้าไป มันยังนอนห่มผ้าอยู่คือเก่า ข้อยสิเอิ้นใส่มันเบิ่งก่อนนะ กรรณิกาเอ้ ย เดี๋ยวนี้นั่นมัน 3 โมง 4 โมงแล้วตั๊วลูกหล่าเอ้ย จนตะเว็นแย่พอแฮงแล้ว เจ้าคือบ่ลุกแน่ลูกหล่า มึงนอนเอาบ้านเอาเมืองเพิ่นติ เจ้าสิปลุกข่อยลุกไปหยังย่าเอ้ย เอา ฮอดเวลาตื่นข่อยสิตื่นตั๊ว มาตั้งแต่ใดข่อยสิว่าสิลุกไปหยังย่าเอ้ย จั่งใดข่อยว่าจั่งซั่น เอา บ่อยากอายติมาอยู่นำแม่ ให้แม่นึ่งข้าวสู่กินน่ะลูกหล่าเอ้ย อันเจ้าหิวข้าวเจ้าก็นึ่งกินก่อนข่อยโลดแม่เอ้ย คันเจ้าหิวน่ะข่อยนอนเดิก มื้อคืนข่อยเฮ็ดเวียกเดิก เอา มึงไปเฮ็ดเวียกอีหยังมา อ้าว พุ้นข่อยได้ยินว่าทางเฮือนคุณแม่ตุ๋ยเพิ่นมีการมีงาน ข่อยไปซอยงานเพิ่น ข่อยย้านเพิ่นขาดขาตั๊วแม่ เอา แม่นหยังขาดขา งานแนวใดข่อยว่าจั่งซั่น มึงไปเป็นผู้ซอยพยาบาลติเดี๋ยวนี้ กนิกา ไปเล่นไพ่ ไปเล่นไพ่ โอ้ย จั่งซั่นแล้วแนวฉิบหายวายวอด ถ้าแนวบ่ดีอย่าไปเฮ็ด อย่าไปเล่นหลายต่อลูกหล่าเอ้ย ให้แม่เตือนแม่บอกนี่ กูว่าสิบ่เว้า กูว่าสิบ่ว่าดอก กนิกา แม่หังอดบ่ได้ซะเด้เดี๋ยวนี้ อดบ่ได้อีหยังย่า เอา ก็อดบ่ได้นั่นแหล้ว ตั้งแต่มาอยู่เฮือนอยู่ซานตั้งแต่กี้มึงก็ดีอยู่ ตกมาปี 62 นี่ลูกหล่าเอ้ย มึงอะเป็นหลายต่างซะเด้เดี๋ยวนี้ เป็นหลายต่างจั่งใด ข่อยก็เฮ็ดเวียกเฮ็ดงานอยู่เด้ล่ะย่า อ่ะ มันเฮ็ดจั่งใด เฮ็ดก็เฮ็ดแต่เวียกเจ้าของงานเจ้าของ ข้าวก็บ่นึ่ง เฮือนก็บ่ปัด ผ้าก็บ่ซัก ถ้วยก็บ่ล้าง เบิ่งแน่ติ กินแล้วแช่ไว้ แช่ไว้ สิ้นเลียดมึงหมู่นั้นแช่ไว้เป็นอาทิตย์แล้ว มึงคือบ่ซักตากแดดแน่ มึงมาเว้าให้แม่อยากอายกูอยากอายคนแท้ เอา ข่อยบ่ว่าง ยามเว็นข่อยเฮ็ดเวียก ยามมื้อแลงข่อยก็ไปหาเล่นไพ่ เจ้านั่งบ่มีเวียกมีงานคือบ่ซักข่อยแน่ อ่ะ ปะโถ มึงมาเว้าให้กูสูน แต่บัดนี้เนี่ย อยู่ไสแม่ย่าสิมาซักเสื้อซักผ้าให้ลูกไพร่นุ่ง มึงอย่าปากเว้าไปทั่วหลายเด้อกันเอ้ย อ้าว มาอยู่เฮือนนำก็ส่ำลูกส่ำเต้า เจ้าก็ส่ำแม่ข่อย เจ้าก็เฮ็ดให้ข่อยแล้วเป็นหยัง เอา ก็ส่ำลูกส่ำเต้านั่นล่ะ แม่ค่อยบอก แม่ค่อยสอน กูเอามึงมาอยู่นี่ซอยตีนซอยมือเด้อ บ่แม่นให้มานั่งตีนมือซี้เด้อ คันมึงมักสบายนั่งอยู่นอนกิน มึงไปอยู่โรงพยาบาลศูนย์พุ้นน่ะ ข่อยสิไปเฮ็ดหยังแล้วย่าเอ้ย อันข่อยถามแน่บัดนี้น่ะ แม่นหยัง อันยามใดเจ้าสิตาย เอา มึงมาคือสิเว้าจั่งซั่น ผีนาเจาะปาก มึงถามกูติ กนิกาเอ้ย บัดนี้ อันอีกอันหนึ่งนั่น วุ้นมังสังขยาน่ะ ยามใดเจ้าสิปันสิแบ่งแม่เอ้ย เจ้าสิหอบโอ้โยไว้นี่ หาเจ้าเต่าตายอยู่แล้ว มันสิยากเด้แม่เอ้ย อ้าว มันสิยากจั่งใด สมพอได้ก็สิได้ สมพอใหญ่สิโตเอง แม่บ่ต้องเกรงมารดา แม่บ่ปันมูลให้ จั่งใดก็บ่ปัน คันสมควรปันแม่ค่อยสิปัน สมควรแบ่งแม่ค่อยก็สิแบ่ง แม่มีลูกชายเพียงคนเดียวแค่นั้น คันเจ้าเฮ็ดดีแม่ค่อยสิปันแบ่งให้ สะตอมูลมังสังขยา คันมันเป็นจั่งซี้ กนิกาเอ้ย จั่งใด แม่ว่าให้ปรับเปลี่ยนนิสัยซะลูกหล่าเอ้ย เจ้าก็ได้ลูกได้ผัวแล้ว บ่ควรสิไปเล่นยามกลางคืน ดึกมืดค่ำค่อยเข้าเฮือนเข้าซาน มันบ่แม่นกิริยาของแม่ย่าแม่ญิงเด้ลูกหล่าเอ้ย แม่อยากอายบ้านอยากอายเมืองเพิ่น เจ้าเข้าใจบ่ กูบอกนะ มึงจื่อเอาสอนเอาจักคำแน่ แม่อย่าได้หนึ่งคำ มึงอย่าได้ 10 ความหลายต่ออีกนิกา จื่อฟังอยู่แม่ แต่ว่าข่อยหังบ่เฮ็ดนำ เอา บ่เฮ็ดนำมันก็มีค่าอันใดหั่น ส่ำเป่าปี่ใส่หูนั่นตั๊ว อันข่อยมีท้องมีลูกอยู่แม่เอ้ย เจ้าก็ตามใจข่อยเด้ เป็นหยังลูกไพร่บ้านเพิ่น เพิ่นมีท้องเพิ่นบ่เฮ็ดเวียกเฮ็ดงาน ข่อยก็บ่เฮ็ดเวียกงาน เจ้าบ่เฮ็ดเว้นหาแต่ข่อยรู้ลูกที่จั่งใด อ้าว บ้านเวียงหยังฝ่ายเพิ่นก็มีคือกันนั่นล่ะ ลูกเต้าน่ะเพิ่นก็เฮ็ดคือกัน งานหนักแม่ก็บ่ได้ว่าให้เฮ็ด ส่ำกวาดเฮือนกวาดซานมึงก็บ่เฮ็ดเด้ เดี๋ยวนี้กนิกา คันมันเป็นจั่งซี้แม่ยืนยันคำเดียวเด้อ ว่าจั่งใด กูสิบอกให้เด้อ ว่า คันแม่บอกบ่ได้ใส่บ่ฟังจั่งซี้ มึงมาทางใดให้มึงไปทางนั้น มึงเก็บเอาเสื้อเอาผ้าลงเฮือนกูไปใส่อีกจุ่มดอกไม้แห้ง ปาดโถ เจ้าไล่ข่อยหนีว่าติย่า แน่นอน เสียใจข่อยบ่หนี เอา มึงมาหน้าด้านหน้ามึนกระดอแท้ มึงมากล้าเว้ากล้าว่าเสียใจข่อยบ่หนีแท้ มาคือยังหน้าตาซ้างกระดอกกระเดี้ยแท้ ก็ซ้ำแล้วผัวข่อยบ่ได้ไล่ข่อยหนีแหม เอา บ่ได้ไล่เป็นหยัง เฮือนหลังนี้เฮือนกูตั๊ว เป็นผู้เฮ็ดสร้างกับผัวตั๊ว ซ้ำแล้ว ลูกเจ้า จักหน่อยเจ้าตายก็เป็นของลูกเจ้าคือเก่า เจ้าสิเว้าหน้ามาหลังใหญ่แม่เอ้ย จั่งใดข่อยก็บ่หนีดอก เอา ทรัพย์สมบัติต้อง ข่อยบ่ได้ทรัพย์สมบัติข่อยบ่หนี จ้างมึงก็บ่ได้ สลึงเดียวมึงก็บ่ได้เด้อกนิกา คันมันเป็นจั่งซี้ มันอยู่ร่วมเฮือนร่วมซานกันบ่ได้ดอก คันแม่บอกบ่ได้ใส่บ่ฟังจั่งซี้ มึงไปทางใดก็ไปโลด คันบ่ไปมึงสิถืกค้อนกูเด้อ ว่าเป็นตาซังแท้ ตายอยู่นี่ละ ข่อยสิไปหาเล่นโบกเล่นไพ่ ลูกในท้องข่อยมันดิ้น มันบอกว่ามันต้องไปเล่นไพ่ เออ มึงก็มักคักมักแน่เนาะ คันลูกชาย บ่อยู่ว่าซั้น มันเว้าบ่ม่วน บัดลูกชายข้อยอยู่ มันเว้าหญ้าจ๊ะหญ้าจ๋า อีสมแปง อีสมปลาน้อยเอ้ย มึงมาให้กูเหลืออกเหลือใจกะด้อกะเดี้ยแท้ กูมาเห็นมึงหน่อยกะด้อกะเดี้ยแท้ คณิกา กินโลด หากินข้าวกินเอง นึ่งกินเองโลด ผู้ใดอยาก เอกทิวสัง คันอยู่มาละวันหนึ่ง ฝ่ายมานิตากลับจากทำนา มารดาก็ไม่อยู่บ้าน เห็นแต่นงคราญกรรณิการ์นอนห่มผ้าอยู่คนเดียว นึกเฉลียวอยู่ในใจอ่อนแอ ทำไมเมียของเราไม่หุงข้าวและแกงต้ม จึงถามออกไปว่า กรรณิการ์เอ้ย เจ้าเป็นหยังจั่งเหงาแท้กรรณิการ์ คือจั่งนอนคลุมโปง คือเจ้าป่วยเป็นหยัง บอกพี่เบิ่งดูกรรณิการ์เอ้ย ใหญ่เอ้ย แม่ย่าจั่งได้จั่งไห้มาไล่ข้อยหนี ข้อยซะมาสิหนีเนาะ ถ้าบ่ได้มูลได้มั่ง ข้อยซะมาสิหนี ลาวแล้วสิตายก่อนข้อย ลาวเฒ่ากว่าข้อยแหม ใกล้สิตายไปแฮงแล้ว บ่ได้ บ่ได้ บ่ได้การแนวนี้ ข้อยต้องหาทางให้ลูกชายมันฆ่าแม่ บ่ได้เอาด้วยเล่ห์ เอาด้วยกลละมื้อนี้ บ่ได้เอาด้วยมนต์ก็ต้องเอาด้วยคาถา บ่ได้ด้วยคาถาก็สิฆ่าเอาเนี่ย ล่อลูกชายมันฆ่าแม่มัน เว้ามาก็เลยสูนก็เลยซัง ข้อยละนายหลาย แต่ว่านานตาย มูลมั่งสังขยา ก็จะไปนานแบ่ง บ่แบ่งเดี๋ยวนี้ มันสิไปแบ่งมื้อใด บ่แม่ย่าซื่อๆ ว่าแล้วนี่ ข้อยคิดเลี้ยงซั่วๆ บ่มีผู้ใดเกินข้อย ใหญ่เอ้ย ข้อยสิเฮ็ดจั่งใดวะติ ข้อยสิทำท่าไข้ท่าหนาว ใหญ่เอ้ย ผัวกลับมา ข้อยก็สิว่า ต้องได้กินหัวใจแม่ย่าเท่านั้น ข้อยจั่งสิส่วงสิเซา ข้อยสิล่อเอาลูกชายมันไปฆ่าแม่มัน ฆ่าหัวใจมาให้ข้อยกิน ทำท่าป่วยผีเจ้าเข้าทรงไป ห่มผ้าสั่นหนาวงอกๆ ผัวมาก็สิทำท่าว่าต้องเอาหัวใจแม่มาให้กินเท่านั้น ว่าแล้ว ผัวเอาได้ผ้าห่มทำท่งหนาว อำเรื่องราวอยู่คนเดียว บอกไผบ่ให้เห็นฮู้ ผัวมาดูจั่งสิเว้าเผยคำออกท่า ให้ผัวฆ่าแม่ย่า ควักหัวใจออกให้กิน พอได้แก้ป่วยเป็น ใจเย็นๆ เด้อฝูงเจ้า ชาวเฮาพวกเฒ่าย่า อย่าปากไปปากมา ข้อยนี่พวมสิป่วยไข้ ในเนื้อบ่สบาย ตายก็ตายเนาะเทื่อนี้ อีเฒ่าย่าหูหนา บ่มีทางเห็นโลกาอีกต่อไปพอดี ความเคยดีสิเป็นชั่ว ลาบเคยนัวสิเป็นจืด มืดบ่ฮู้บ่อนแจ้ง แตงเต้าสิเน่าเครือ ท่งสิเกิดฮกเหี้ย เมียสิซอผัวแพง ให้แทงคอมารดา ผ่าเอาใจออกมาเคี้ยว รอคราวเดียวสิเห็นพ้อ ลูกไพร่คนซอพ้อ พวมกำลังสิไข้ป่วย ถ้าหากย่าบ่มวย คงสิไข้แม่นอีหลี สิได้ป่วยอีหลีล่ะใหญ่เอ้ย ข้อยสิทำท่าห่มผ้าห่มทำเป็นข้าเป็นไข้เป็นสักกันใหญ่เอ้ย ผัวมาก็สิเสียข้อยตั๊ว เอา มันแม่นเสียงผู้ใดมาไห้อยู่เทิงเฮือนน้อ อันกรรณิการ์ กรรณิการ์เอ้ย อันแม่นเจ้าเป็นหยังจั่งบ่หุงข้าวแต่งผ้าถ่าพี่กรรณิการ์ เอา มาฮ้องมาหอนคือหมาเถอะ กรรณิการ์เอ้ย อันแม่นเจ้าเป็นหยังจั่งนอนห่มผ้าอยู่นี่ก็ว่ากรรณิการ์ เอา กรรณิการ์ มาเมินตาติ คนบ่สำบาย ห่มผ้าเยียะแตกเยียะแตน ผีมานิตา อันเป็นจั่งใดก็ว่าแม่นเจ้าเป็นหยัง ผีมานิตาเอ้ย น้องนี่ปวดหัว ทั้งรถเจ็บปวดท้อง หนาวสะบั้นสั่นใน ยามบ่เจ็บบ่ไข้ก็เคียงอุ่นธรรมดานี่ล่ะพี่ อันแม่นเจ้าเว้าเล่นหรือเว้าอีหลีเดี๋ยวนี้กรรณิการ์ เว้าอีหลีล่ะพี่เอ้ย เจ้ามาขับวิ่งเบิ่งรถฮ้อนฮ้อนพี่ อันแม่นป่วยเป็นแนวใดคือป่วยจั่งซั้นกรรณิการ์ มันมีแนวสิง คือจั่งมีแนวสิง คือมันคึดอยากเว้ยพี่ อันคึดอยาก ถ้าได้กินตอนนี้ส่วงแน่นอน แต่ถ้าบ่ได้กินตาย ตาย ตาย ตายแท้ละมื้อนี้พี่ อันแม่นอยากกินแนวใดล่ะกรรณิการ์เอ้ย พี่สิหามาให้กรรณิการ์ โอ้ย พี่เอ้ย บ่รอด บ่ยัง บ่ได้เข้าพรรษานำหมู่ดอก ถ้าเป็นจั่งซี้ อันแม่นอยากกินหยังก็ว่า อยากกินหัวใจ อยากกินหัวใจหมู หัวใจหมานี่บ่ บ่ กินหัวใจหยังจ๊ะ หัวใจคน หัวใจไผ หัวใจคนอื่นก็บ่เอาเด้ หัวใจไทเฮากัน เดียนกันนี่ล่ะ เดียวกันนี่ล่ะ สิกินของผู้ใดก็ว่า หัวใจแม่ย่า เอา มันป่วยแนวใดจั่งว่าจั่งซั่น กรรณิกาเอ้ย จั่งใดจั่งว่าอยากกินหัวใจญา แม่นเจ้าเว้าเล่นซั่นติ กรรณิกา พี่มานพเอ้ย ไผสิเว้าเล่นเป็นน้อพี่ เดี๋ยวนี้กรรณิกาเว้าอีหลีพี่เอ้ย จะเป็นหยัง เป็นคันเนื้อคันตัว ขี้งอดปวดหัวเจ็บท้อง ใจสิหลุดสิขาด อยากแต่แนวเดียว อยากหัวใจแม่ย่า ถ้าบ่ได้กินกรรณิกาตายแท้ๆ ใจสิขาด เอ้ย บัดนี้ มันนิตาฟังเมียตา ตาเลือกกันพ้องย่านซาน นี่แม่นเฮาฝัน หรือแม่นเกิดว่าเฮาได้ยิน แล้วตื่นตัว เอาไป จนเหือกห้ำกาย ตายผู้ตายบ่เคย สร้างเป็นแท้น้อเจ้า แม่นเมียหรือผีเป่า นางแปลงเอาหรือแกล้งว่า โอ้ย ลูกใผอยากกินหัวใจญา มันมีสันบ่ บ่เคยพ้อกะจางอื่น ว่านางเว้าเล่น คือแม่นความเนาะเป็นจริงนี่เนาะ มีอีหยังจริงใจนาง จึงตั้งใจเฝ้าบ้าน ยามเจ็บเป็นต้องหาหว่านยา มากิน ตกถึงวางคราวช่วยแก้บ่ได้ไปบ่ได้ มุมคันเล่นกะชวนตาย เมียหวังหาวสร้างมาตางเนาะบ้านเพิ่น โอ้ย เหลือพี่นาพาเป็นจังเล่าขานคำนี้ บทผิดเท่าผิดทาน ผิดทานบ่ผิดยาง เพิ่นพาคนพาย่าง หนทางแล้วย่านบ้านนางนั้นดงเดียวดอกแม่เอ้ย วางแล้วปากก้าวเกี่ยว เว้าเกี่ยวแล้วทวงถาม เป็นจังใดคนงามมาสร้างจาติแต่น้อง มันผิดข้องผิดเส้น ข้องผิดแก่ผิดเหตุ ญาตินั้นเป็นเหมือนแม่ผู้บังเกิดเก่า สังหาเว้าบ่แม่นแนว คันอยากได้หน่วยแก้วกะใครแน่สิพาหา อยากกินปูอยากกินปลา เสียดหอยกะพอได้ อยากกินสันอยากกินเนื้อ ควายและสัตว์เสี่ยง เช่นอย่างค่างหรือลิง กระทิงกวางยี่เก่ง แม่เม่นมางมือ แม่นสิอยากกินหยังว่าแต่ให้บอกอ้าย น้องเป็นหัวใจยา เพี ที่เอามามอบชิ้นขันได้ อยากกินหัวใจของยาเฒ่า เจ้า เจ้าคำ เจ้าอย่ากล่าว เดี๋ยวเรื่องราวที่เอื้อ สาวขาวดังดอกทั่วเพื่อน คนที่เว้าว่าสะลึง หัวใจคนบ่แม่นแนวขายซื่อ คือกบกับเขียด มาแล้วอ้อยเอานางพองคำคิงน้อง กาลนิกาเอ้ย โอ้ย ว่านางเป็นไข้ เคียงกายบ่ฮ้อนวูบ เดี๋ยวเบิ่งตาเบิ่งหู บ่เหลืองบ่เซอ อีกสีหน้ากะผ่องใส ว่าแต่ไข้หมากไม้กะลองแต่ยาคันเย็น บ่เห็นเป็นอันใดเลย ได้แต่เฉยคันนอนนิ่ง เหลือสิบุญชูนั้นเคียดกันให้แม่ยา อดลองเผยว่าจะนอ บอกพี่ชายเบื้องหน้า กันนิกาน้อง เป็นจังใดนั่นก็นา กันนิกาเอ้ย อยากกินหยังว่าแต่ให้เว้นหัวใจแม่มารดาเฮา พี่สิหามาแทนมอบเว้นถวายให้ อยากกินใจของย่าเฒ่าๆ เศร้าๆ นางเจ้าอย่ากล่าว เดี๋ยวเรื่องราวสิเกิดเดือดร้อน มันสิยุ่งบัดทีหลังเด้อกันนิกาเอ้ย บ่ได้ดอกพี่เอ้ย ถ้าบ่ได้กินหัวใจย่า กันนิกาตายมื้อนี้ล่ะ คงสิบ่ยืนบ่ยังนำเจ้าดอกพี่ คันบ่ได้กินสิตายแท้ๆ โอ้ย หนาวสะบัดพี่เอ้ย หันใจบ่ออก คือใจสิขาดนี่พี่ เอามาสร้างเป็นแท้กันนิกาเอ้ย โอ้ย พี่ ลูกมันถีบมันดิ้นพี่ อันมันเป็นจังไดก็ลองเว้าให้พี่ฟังเบิ่งก่อนนะกันนิกา มันเป็นอีหลีหรือมันเป็นอีเหล่นเดี๋ยวนี้ มันอยาก มันในท้อง บ่แม่นลูกมันข่อยอยากเด้ ลูกในท้องอยากแม่พี่ อันลูกในท้องอยาก ตายก็คักมื้อนี้ ถ้าบ่ได้กินพี่เอ้ย เจ้าบ่ฮักข่อยติพี่ เอาอันเรื่องฮักมันก็ฮักอยู่ดอกกันนิกาเอ้ย แต่ว่าอันหัวใจย่านี่พี่คือสิให้บ่ได้ดอกกันนิกา เพราะว่าคนเฮานั้นมีหัวใจดวงเดียว คันแม่นขาดหัวใจแล้วแม่นตายแท้บ่แน่นอนกันนิกาเอ้ย บัดนี้ นา หญิงหลายเล นางเสเพเอ้ย จึงออกทาง ชื่อว่ากันนิกา แนวน้ำดอกไม้ แต่หากดมบ่ได้ เพราะมันไร้ดอกกลิ่นหอม ย้อนความคิดก็อ้อมก้อม จังเว้าอ้อมกับทางผัวนา คำว่ากัวปะปังโลดบ่มีพอน้อยนา ว่าแล้วก้อยใจตาอ่านแถลงการบอกเรือข่าว ทำท่าข้างผัวดาหิวไห้แล้วอ้อยผัว มันสิยังบ่ละกันนิกา มันสิบ่มพรรษานี่บ่กันนิกาเอ้ย ย่านบ่ยังอยู่พี่เอ้ย มีแล้วสิสั่งพี่บ่ ว่าคุณพี่เอ้ยน้อ องนี่คิดบ่มัว ตัวสั่นดอกงันงก อกสิเพพังแตกสลายเนาะตายสิ้นนะ เป็นเวียนเวียน เป็นเศร้าเศร้า เป็นเมาเมาเนาะ อยากเว้ากับคุณพี่ น้องสิเฮ็ดจั่งใดดี มีแต่อยู่ตื่มหน้าตะวีซ้ำตื่มกันดอกพี่เอ้ย อยากกินเพียงหัวใจยาเท่านั้น อยากกินเพียงหัวใจยาเนาะเท่านั้น บ่แกล้งว่าแปลงปูนดอกพี่เอ้ยนะ บาปหรือบุญกรรมหรือเวร ส่องบ่เห็นประเด็นแก้นะ ที่น้องแย่น้อยหิวนา เป็นย้อนยามหิวมา ใจน้องสิขาดตอง สิขาดตอง ละพี่มานิตาเอ้ย อยากฮ้องแต่กลัวย้านเพิ่นได้ยินเด้อพี่เด้อ ต่อให้ฟ้าตอนสิ้นกลัวจีหรือแกง น้องบ่มื่นตาแนม อย่าสิมาน้อจะเว้านะ ละคันได้กินหัวใจเจ้า อัยกาเอ้ย ดอกยาย บอกว่าม่วนโลคาที่เป็นอยู่ข้างนี้ต้องหายเกลี้ยงแม่นบ่เหลือ ถ้าหากพี่บ่เอื้อเฟื้อหรือบ่เชื่อกะจำเป็น ท่านอยากเห็นเมียตายบ่ว่าเลยทั้งห้อง อันความฮักเฮาสองต้องกลายเป็นอันสุดสิ้น ยามเมื่อดินถมกายสลายร่างไปคนเที่ยว ละพี่มานิตาเอ้ย ลงอาบน้ำผู้ละห้วย กินกล้วยผู้ละเครือเด้อพี่เด้อ ละพี่มานิตาเอ้ย น้องนี่กินแต่เนื้อ เจ้าเน้นกินแต่เนื้อ น้องกินแต่ทั้งอาย เพราะว่าคนหนึ่งตาย อีกว่าคนหนึ่งยังจั่งค่อยไกลกันเยินนะ การบังเอิญละคราวนี้ อย่าติเมียว่าจองห้อง อย่าติน้องว่าคนชั่ว โอ้ย ที่มันหิวไปทั่ว ตัวของเมียบ่ฮู้จักเป็นย้อนหยังน้ออีมานิตาเอ้ย เจ้าหลับแล้วบ่พี่ อันเว้าให้มันจบซะ ใจสิขาด มานิตาเอ้ย ว่าแล้วยังย้อย ทำโศกกันแสง ซื่อว่าแปลงเอาเอง แม่นบ่คือก็คงคายนะ สุขสำบายเด้อพี่ บุญของน้องบ่มี ขอลาอ้ายตายจากก่อน พี่น้องข่อยมาแล้ว ใส่ลมยามนี่เด้อแม่เด้อ ตายคักๆ บ่ได้กินหัวใจ บ่ได้กินหัวใจยาก็ได้เงินแล้วล่ะกรรณิกาเอ้ย เซาซะ ถ้าแม่นแบงค์สีม่วงหรือสีขาว อาจจะเซาอยู่พี่ โอ้ย อย่าสิโพดหลายเท่ากรรณิกา เอียมานิตาเอ้ย สุขสำบายเด้อคุณพี่ บุญของน้องบ่มี จึงอ้ายตายก่อน น้องต้องตายอย่างแน่นอน เอิ้นบ่ลุกผูกบ่ฟื้นสะอื้น อื่นอ่อนละทุย เฮียมานิตาเอ้ย อดให้ซอยน้องด้วย อย่าสิปล่อยไปโดนหลาย น้องต้องตายจริงๆ เฮ็ดจั่งใดล่ะคราวนี้นะ แสนเต็มที่ต้องเจ็บแย่ ไวๆ ฟ้าวเข้าแน่ ฟ้าวฆ่าเอาหัวใจแม่ มาให้น้องเดี๋ยวนี้ ก่อนสิมวยก่อนพี่เอ้ย ละพี่มานิตาเอ้ย เดี๋ยวนี้นั่น หรือว่าตนบ่อายแหนงนายดอกตังเมีย บ่กล้าเสียมารดาฮักผัวเมียบ่คุณพี่ คันแม่นเป็นอีหลี บัดนี้ก็จำเป็นแล้ว น้องขอลาอ้ายตายก่อน โอ้ยพี่ โอ้ย อย่าสิฟ้าวตายจากพี่เถาะกันนิกาเอ้ย ลูกมันถีบ ถีบพ่นหัวใจกันนิกาผู้ใดพี่ ก็ยังใส่สิขาดนี่พี่เอ้ย คันว่าเจ้าเป็นอีหลี เจ้าอยากกินอีหลี พี่สิหาเอามาให้ดอกกันนิกาเอ้ย อันหัวใจยานั่นน่ะกันนิกา พี่มานิตาเอ้ย ผู้ที่ฮักมันดอน ผู้ที่ฮักมันดอน มารดาขอให้เอาแม่เลี้ยงมาเคียงข้างเป็นกล่อมนอน ต่อจากนี้จังว่าผัวดอกซ้อน พี่สิไกลจากจำปีแดง ผัวเคยฮักเคยแพง พ่อปันอันดวงใจ สั่งลาบัดสุดท้ายนะ หานั่งตาย ให้พี่ทำบุญสร้างกุศลทานไปหาแน่ โอ้ย ผู้ฮักเมียบ่ท้อเมีย จงสำบายเถิดอ้ายนางตายแล้วไม่อยู่ดี น้องสั่งเพียงเท่านี้ พี่ผู้อยู่ให้มีชัย น้องผู้ไปอย่ามีเวรจองกรรมนำหน้า พี่มานิตา กันนิกาลาเด้อพี่เด้อ โอ้ย อย่าสิเว้าจังซั่นเถาะกันนิกาเอ้ย เดี๋ยวพี่สิไปหามาให้ดอกหัวใจยานั่นกันนิกา พี่มานิตาเอ้ย ว่าแล้วเศร้ามือขัว พี่มานิตา ซอยกันนิกาเด้อพี่ โอ้ย อย่าสิว่าจังซั่นเถาะกันนิกา ว่าแล้วเศร้ามือขัว ผัวแพงเอ้ย ซอยน้องเนี่ย ซอยน้องเนี่ย โอ้ย สิตายแล้วพี่เอ้ย โอ้ย กันนิกาเอ้ย อย่าสิเป็นจังซั่นเถาะ ให้เจ้าเศร้าตา อันหัวใจยาพี่สิไปเอามาให้ดอกกันนิกา ว่าแล้วเศร้ามือขัว ผัวแพงเอ้ย ซอยน้องเนี่ย ทำท่าแข็งแกแด ทำท่าแข็งแกแด เลยบ่ติ่งทั่วคอย ทำตายข้างอยู่บ่อนนอน เอ้า บ่แม่นตายอีหลีติ บัดทีนี้ยาย กันนิกาเอ้ย คันมันเป็นจังซั่นกะถ้าพี่จักคาวกันเด้อ พี่สิไปถามเอาหัวใจนำยาเด้อกันนิกา เมื่อนายมานิตาพูดปลอบใจเมียของตนแล้ว ดูความเพลียของเธอหายไป ส่วนเทพไท้ผู้เป็นมารดากลับน่าสมเพช จึงแจ้งเหตุให้มารดาของตนฟังว่า แม่เอ้ย แม่ เอาไปจะได้มาจะได้เนาะลูกหล่าเอ้ย มื้อนี้เฮือนซานบ้านซอง คือเงียบกระดอกกระเดี้ย หรือว่าเมียเจ้าไปไสล่ะลูกหล่า มันคือเงียบแท้ มันคือต่างเก่าต่างหลังแท้ละท้าว อันเรื่องเมียของข้อยนั้นนางป่วยบ่สบายตั๋วแม่เอ้ย ฮะ นางบ่สำบาย เมียของเจ้าบ่สำ นางป่วยใกล้สิตายแล้ว อ้าว มาสั่งว่าแต่ลูกหล่า เมียของเจ้าป่วยแนวใด อดลองไขวาจาบอกแม่มาเบิ่งดูท้าว คันว่าเจ็บป่วยไข้ในเนื้อบ่สบายก็พาไปหาหมอซั่นตั๋ว พาเมียไปโรงพยาบาลแล้วติท้าว อนามัยหมู่นั้นพาไปไป จักแม่นเป็นแนวใดดอกแม่เอ้ย เอายาให้กินแนวใดก็บ่คือเก่า จั่งใดก็เป็นคือเก่า ว่าอยากกินหัวใจเจ้าว่าซั่น ข้อยจั่งได้แล่นมาเอานำเจ้า อย่าสิเว้าโดนหลายเถาะเจ้าแม่เอ้ย ข้อยขอหัวใจเจ้านะแม่ เว้าใหม่เบิ่งก่อนนะ แม่ฟังผิดคือเจ้าเว้าผิดก็ท้าว ขอหยังก็อยากหยังก็ เมียข้อยนั่นนางอยากกินหัวใจย่า ข้อยก็เลยได้แล่นมาหา มาขอเอานำเจ้าซั่นเด้แม่ มาสั่งว่าไปทั่วแต่ลูกหล่าเอ้ย บ่แม่นผีโพงเป้าแล่นเข้าสิงมันแล้วติบัดนี้เนี่ย คือบ่ไปหาหมอทำอะไรออกแน่ท้าวเอ้ย โอ้ย ไปหาไสก็เป็นคือเก่าแม่เอ้ย มีทางเดียวคือเท่านั้น คือมาเอาหัวใจเจ้าไปให้เมียข้อยกินซั่นละแม่ เอา อย่าสิเว้าโดนละเถาะ เอามาเถาะแม่ อย่าเว้าไปทั่วทีปทั่วแดนหลายมานิตาเอ้ย ขาดหัวใจแม่ก็ตายซั่นตั่วท้าว แม่สั่งมาตั้งแต่ไฮ่แต่นา เก็บหมอนหัวตะมาฮอดเฮียนนั่งแป้น บ่ทันได้ตากอุ่น ถามอาการเมียแล้ว สิมาขอหัวใจแม่ได้จั่งใด ขาดหัวใจแม่ก็ตายซั่นตั่ว ลูกหล่าอย่าเว้าไปทั่วหลาย ผีสิหนคนสิได้เฮียนเด้ มานิตาลูกหล่า ป่วย เอามาเถาะแม่ เจ้าอย่าสิเว้าหลายเถาะ เจ้าตายก็ให้มันตายไปโลดนั่น เอามาให้ข้อยนะ เป็นหยังเอ้อ มานิตา เจ้าฉุดกระชากลากแม่มาหยังตรงไฮ่ตรงนาอีกลูกหล่า แม่มาหว่างหนึ่งหั่นเด้ เท้าเจ้าฉุดกระชากลากแม่มาเฮ็ดหยังอีกลูกหล่า เจ้าบ่เข้าใจบ่ว่าข้อยสิเอาเจ้ามาฆ่าเอาหัวใจน่ะแม่ มาตั้งเหตุไปทั่วแต่ละ มานิตาเอ๋ย แม่ก็วอนชีวิตเอาไว้ก่อน เป็นหยัง แม่เฒ่าแล้วแม่ก็บ่ทันได้อยากตายตั่วล่ะ ก็อยากเบิ่งลูกเบิ่งหลานอยู่คือเก่าตั่วเฒ่า อย่าสิเฮ็ดไปทั่วหลายตั่ว มานิตา ให้แม่ขอร้องขอชีวิตไว้ก่อนบ่ได้ติลูกหล่า อย่าสิมาเว้าจั่งซั่นเถาะแม่เอ้ย มื้อนี้จั่งใดเจ้าก็ต้องตายอยู่แล้ว ข้อยสิเอาหัวใจเจ้านั่นไปให้ลูกเมียข้อยกิน เจ้ามีแนวใดสิสั่งสิเว้าก็เว้า เว้ามาเถาะแม่เอ้ย นี่ละมารดาเจ้าละ หัวใจแล้วเอ้ย คือควายเนาละ บอกลูกอ่อนว่าเซา เซา เซา สะนอกันลูกหล่ากูนาบางอย่ากระทำนะ มานิตาเอ้ย อย่าเฮ็ดให้แม่นี่บวบซ้ำ กำสิเก่าน้องสัวละ อันปรากฏ พ้องบิดา และปรากฏมารดา ใหญ่กว่าดินดอกกาฟ้า แม่นี่เลี้ยงเจ้ามาเตี้ยสิใหญ่เนาะปานนี้ละ ร่างกายและชีวิต อย่าสิมาฮ้องไห้หลายเถาะแม่เอ้ย เอาหัวใจนั่นเจ้าของเจ้านั่นมาให้ข้อยเถาะแม่ อีกทั้งร่างแม่มางมัวละ ลูกคำเอ้ย แม่นอันใดมาบันดลทิ้งหัวใจลูกเจ้า สังหาเลี้ยงดอกกอดเคียงละ ฟังความเมียเจ้าสิเสียดอกแม่เลี้ยง คือเปิ้นอ่านนิทานไข เมียของเจ้าเขาเป็นไผ จั่งค่อยทรงน้อมฮักกว่าแม่คิงผู้เคยเลี้ยง เจ้าเลี้ยงข้อยใหญ่มา ข้อยก็เลี้ยงเจ้าจนเฒ่า มันเบิดบุญเบิดคุณแล้วแม่ เอามาเถาะแม่ เจ้าอย่าสิมาฮ้องไห้หลายเถาะแม่ ลูกคำเอ้ย อันของเมืองเปิ้นบ่ต่างละ ประเพณีเปิ้นบ่แต่ง แม้แต่ป้อยดอกหรือแตง ดามันดาบังเกิดเกล้ากะหมองเศร้าตลอดไป บ้านเปิ้นน้อยามพ่อแม่เจ็บป่วยไข้ละ ลูกบ้านเปิ้นละ ยังพาไปหาหมอคำเอ้ย ยามพ่อแม่เจ็บป่วยไข้ละ ลูกบ้านเปิ้นยังหายาอ่อนกายา หรือว่าเจ็บปวดแขนกะซอยกันนวดพิงให้หายฮ้อน แม่นี่มาสอนตั้งแต่ทางนอใจเจ้า เสี้ยวใจไอ้เมียคาบลูกคำเอ้ย เอามาเถาะ อย่าสิมาฮ้องไห้หลายเถาะแม่ มันบ่บาปติละคำ บ่เป็นกรรมติละเต้า มาคือเก่าแต่ฝ่ายเมียละ มานิตาเอ้ย เจ้าบ่แม่นละ ดอกเลือดเนื้อ ดอกของเมียก็ลือได้คำเอ้ย แห่งใจ ไก่ดำเนาะใจ บ่กินตองเนาะดูบ่าว สิปล่อยวางมารดาเจ้า เจ้าคำเอ้ย เอามาเถอะ เจ้าสิมาฮ้องไม้หลายแม่ เจ้าสิมาฮ้องไม้ตายหยัง เดี๋ยวเจ้าก็ได้ตายแล้ว ฟ้าวเอามานั่นเป็นหยังแม่ ฮ้องคักๆ ฮ้อง เดี๋ยวมันก็ตายตัวนี่ล่ะ เจ้าคำเอ้ย พระคุณแก้วเพิ่นเยียนอ่านนะ ข้ามารดาอ้ามสวรรค์อ้ามนิพพาน องค์พุทธเพิ่นกล่าวไว้ กะลงไม้อยู่แผ่นแดงละ คันคิดว่าแม่เป็นเอี้ยงให้ปล่อยไปเนาะ กินมาลูกคำเอ้ย คันเห็นแม่คันเป็นกาจงปล่อยไปดอกกินกล้วยละ คันเห็นแม่เป็นควายจงปล่อยไปดอกกินหญ้าละ เห็นแม่ก็เป็นหมา อดพอเลี้ยงไว้ถ้าเอาละ ลูกคำเอ้ย คันเห็นแม่เนาะเป็นเต่า จงปล่อยไต่ตะลองงวง เอาลองไปตะควักมองละ เพราะว่าแล้วละ ผู้เป็นเมียก็จึงให้ดอกอมองเอ้ย เอามาเถอะ อย่าสิมาฮ้องไม้หลายแม่ เอามาเถอะ ปริเวทนาเกียรติแห่งอีเลียนดอกความตายบาดแหงหันนอใจทอละ แม่ลีเอ้ย บาดบานเพิ่นหนอ ตายย้อนเจ็บ ตายย้อนไข้ ตายย้อนไป โรคาพาธ ตายย้อนพยาธิเขาบีบคั้น จังตายมวยได้อวยคาละ บาดว่าเมียของเก่าดอกนี้นั้น ต่างสิเล่าเนาะตายห่วง ลูกได้ลงแต่คำเมีย มาเสียแต่ใจอีนางไพระ เมียคือไผ ไผคือเมีย ลูกคำเอ้ย เจ้าอย่าฟ้าวเนาะจงเชื่อละ ไผคือเมีย ไผคือเมีย สร้างมาตาดอกบอดเบี่ยง บ่มองติ่งดอกเบิ่งอย่างละ หรือว่าเจ้านี่นั้นเป็นเมียให้ละ ดอกยางย้อย ลูกของเมีย เนาะตื่นบานที่คำเอ้ย มานี่ตาเอ้ย เจ้าเห็นแม่ให้ดอกยำย้อยละ คันต้นเจ้าติดตื่นบานตะลือคำ แม่ขอนำลูกใจแพงก่อนต่อน้อยเจ้าไว้ละ หากว่าเมียเจ้าตายไปแล้ว ผู้สาวยังสวยกูเนาะเต็มดินดอกลอนอ่างละ ลูกคำเอ้ย บาดว่าแม่ตายตึกฝัง เจ้าเสียได้ตีดอกลอนนี่ให้คิดเอา คิดเบิ่งเนี่ยเป็นหยังมานิตาลูกหลาเอ้ย บัดแม่ตายไปแล้วผู้สาวยังสวยเต็มดินดอกหล่นอัง บัดว่าแม่ตายตึกฝังเจ้าเสียได้ตีตอนนี้ให้คิดเอา คิดเบิ่งเนี่ยเป็นหยังลูกหลา คันแม่ตายไปแล้วเจ้าสิเอิ้นผู้ใดคือแม่ได้บ่ล่ะลูกหลา อย่าสิมาเว้าหลายเถาะแม่เอ้ย ฟ้าวเอามานั่นเถาะ เมียข่อยสิตายแม่ มานิตาเอ้ย ไอ้แม่ขอก่อนเถาะเนาะดอกลูกเจ้าล่ะ อย่าเห็นหนาวกลายเป็นหอม อย่าเห็นผอมกลายเป็นผี อย่าว่าดีกลายเป็นชั่วล่ะ แม่นี่นะ นับมื้อเฒ่าล่ะ กำลังเอียงนับมื้อได้ล่ะ ลูกคำเอ้ย อกนี้ตาย คือจั่งกับดอกต้นกล้วย บัดเครือก้าดอกแก่มา ให้เจ้าคิดเบิ่งหน้า คันในเรื่องสุวรรณมาลา เลี้ยงมารดาที่วอดตาดอกสองเบื้องละ เพิ่นยังเอื้องเอื้องเหลือละ ได้ตัดเป็นเนาะจอมโลก โชคเจ้ามีเนาะอ้อยตัน มารดายังที่อยู่ยังละ เสียแต่เมียเนาะคักแท้ คือบ่ต้องดอกเบิ่งแน่ คำเอ้ย อย่าสิเป่าว่าเมียไร เมียของเจ้าป่วยแนวใด ป่วยอยากกินหัวใจเมีย แม่นมันมีเนาะ อยู่ที่มีเมียเจ้าแต่ผู้เดียวละ จุกโลกฟ้านี่มันมีอยู่ที่ละ ป่วยอยากกินหัวใจแม่น่ะลูกหล่า ป่วยแนวใดจั่งมาป่วยไปทั่วทีปทั่วแดนกระดอกกระเดียแท้มานี่ตา ป่วยแนวใดก็อย่าสิเว้าเถาะแม่ ฟ้าวเอามานั่นเถาะ เป็นหยังเมียข้อยสิตาย เจ้าเอ้ยน้อง เจ้าผัวเกี่ยวดอกใบหวานนะ เมียเลี้ยงลูกมาตั้งแต่น้อยเนาะจนใหญ่ ฟ้าวเอามาเถาะแม่ จะสิมาฮ้องไปไหน ฟ้าวเอามา แม่ก็บ่ให้ไต ไล่แม่ก็บ่ให้ตองละ ยามฮ้อนกะแจ้งวี ยามลูกเจ็บเป็นดอกจั่งสี แม่กะแล่นเนาะหายา ฮ้อนกะยา กะมีอาจได้จองนมเนาะกินจู ยากปานใดแม่กะอดทนตัว เพียงหมดตาบ่แนงนาย เจ้าสิฆ่าให้แม่ตาย คือจั่งกับดอกต้นกล้วย บัดเครือก้าได้แก่มา ให้แม่ขอก่อนต่อเนาะลูกหล่า อย่าฆ่าเมีย ผู้เมียกู จั่งใดก็ตายตานี่แม่เอ้ย อย่าสิมาเว้าจั่งซั่นจั่งซี่ อย่าสิมาฮ้องไว้นะเถาะแม่ ฟ้าวเอามานั่นเป็นหยังหัวใจน่ะแม่ เลี้ยงเอาบุญสามทางตาย อย่ากระทำดอกกรรมตองละ มือทั้งสอง แม่ขอนบ แม่ขอไหว้ละ ไหว้ลูกชาย อย่าสิมายกมาไหว้ข้อยอีนี่แม่เอ้ย แม่นเจ้าสิยกสิไหว้ปานใดเจ้าก็ต้องตายคือเก่านั่นล่ะแม่เอ้ย ฟ้าวเอามานั่นเป็นหยังหัวใจเจ้า ไหว้ลูกชายอย่าฆ่าแม่นะ ลูกคำเอ้ย ซ้ำหัวอกนอกของเมีย ซ้ำหัวอกลูกสะใภ้ ยังสิเปียงหัวใจเมียฟัง ว่าเมียเสียเมียเลี้ยงดอกเดตาละ ให้เห็นทองแล้วละ ลูกคำเอ้ย โอ้ง โอ้ง เอ้ย นี่ ายไม้สิขา วันแน่นอนนี้ แม่อย่าอาวรณ์เอาขอน ข้อยบ่พรดอก บ่หยังดอกแม่เอ้ย ข้อยบ่สั่งมันนาเลย แต่ย้านเมียคันตายเมียนี้ ย่างแข้งตีนไปหาเสีย เตรียมตัวตายซะดีกว่า เจ้าสิว่าข้อยชั่ว หรือสิว่าข้อยบ้า เอิ้นมาขี้กะว่าลืม มันจำเป็นแล้วละแม่เอ้ย ข้อยนั้นฮักนางเมียหลาย แม่นว่าเจ้าสิตาย ขอให้เมียข้อยนี้ยังกะพอใจแล้ว สิเป็นหยังกะตามแล้ว เอาเมียไว้ก่อน แม่ข้อยขอโทษเจ้า อย่าสิว่าข้อยล่วงล้ำกำหาย อย่าสิมี ที่ข้อยฆ่าเจ้าเทื่อนี้ เพื่อแลกเปลี่ยนชีวาเมีย จึงยอมเสียชีวา แม่ที่เคยถนอมเลี้ยง มันผิดของเมืองก็ให้มันผิดโทษ หรือสิผิดคำสอนให้มันผิดโลด เจ้าสิโกรธเคียดแค้นก็ตามเจ้า ข้อยบ่ตี แต่ข้อยขอชีวิตของเจ้า นี่ให้ข้อยซาน้อแม่ มันจำเป็นน้อ จำเป็น เล่นบ่เป็นเวรกรรมบ่เป็นหยังที่ชั่ว แม่นเป็นหยังหยังข้อยกะบ่สะเม็น สิเป็นเคราะห์เป็นเข็ญ เป็นแนวใดๆ ก็ตามสร้าง ต่อหน้าข้อยขอข้าว่าเทื่อเดียว ชาติต่อไปกรรมสิเกี่ยว ให้ข้อยเกิดเป็นหมา เกิดเป็นกา เกิดเป็นหมู คันหมูนอนกะทนได้ ตายไปแล้วถ้าลงไหม้ อยู่อบายคันพรากตาม ข้อยสิยอมรับกรรม ขอบฮักเมียกว่าเจ้า ไผสิเว้ากะซ่างตาม ระหว่างเมียกับลูกใภ้ ข้อยขอเลือกนางกรรณิการ์ เพราะว่านางเป็นภรรยา อันคู่เคียงกับของข้อย เชื่อลูกชายเบิ่งจักครั้ง ฟังความข้อยเบิ่งจักเทื่อ นี่แม่นแม่หรือเมีย แม่นบ่ถามข้อยกะรู้ อย่ามาซอยกะซ่างตาม ฮู้อยู่ดอกว่าฮู้แม่ห้าม อยากเกี่ยวว่าผู้มีคุณ เสียบาปบุญที่เสียเมีย ต้องเลื่อนคองเอาจนได้ ขออภัยอย่าว่าข้อยทำล่วงเกินหรือข้ามล่วง เว้าเรื่องห่วงข้อย กะห่วงแต่จำเป็นจั่งเว้า อย่าถอนข้อยนั้นแน่นอน ถ้าข้อยบ่ได้หัวใจเจ้า ให้เมียกินบ่มีดินนอน บ่อนสิเน่านอนข้าง คันก กรรณิการางนั้นสิตายจากข้อย เจ้าตายแทนยังดีกว่าแม่ ความฮักหวงเมียผัวเป็นจังใดเจ้าก็ฮู้ บ่จำเป็นต้องอ่านขยาย แล้วหมายเอาค้อนตีหัวแม่ผู้มารดา สนองคุณด้วยกรรมหนักแล้วพาใจมารดาไถ่ ควักหัวใจออกมาแล้ว อาไทยบ้านคันสดเสีย บ่คิดเห็นแนวอื่น หวังแต่เมียเท่านั้น ก็ยอมเฒ่า แม่ลำฟังนั้นเท่า ลำดับนั้นนายมานิตะหลงเมียลืมแม่ก็ได้กระชากลากผู้ที่เป็นมารดาไปท่งไฮ่ท่งนา แล้วก็เอามีดผ่าหัวใจของผู้เป็นมารดา เพื่อจะเอาไปให้ภรรยาว่าเจ็บป่วยไข้ในเนื้อบ่สบาย ผู้เป็นมารดาก็ได้ถึงตายกับที่แม่ใหญ่ นายมานิตะได้หัวใจแล้วก็ชื่นชมยินดีว่าเมียคงสิเซาเจ็บป่วยไข้ในเทื่อนี้ เพราะว่าได้หัวใจแม่แล้ว นายมานิตะคิดเห็นแต่หน้าเมีย หอบเอาหัวใจผู้ที่เป็นมารดาฟ้าวที่เข้าไปในบ้าน เพื่อที่เอาหัวใจนี้ไปให้นางกรรณิการิน หลังจากนั้นนายมานิตะฟ้าวหลายแม่ใหญ่ ย่างไปบ่ได้เบิ่ง ได้สะดุดตอไม้ล้มลงกับพื้น หัวใจผู้เป็นมารดาก็กระเด็นออกจากมือ ในขณะนั้นเทพเจ้าอยู่เทิงสวรรค์ชั้นฟ้ามาสิงสถิตหัวใจของผู้เป็นมารดา จึงได้ออกเอ่ยเผยวาจากับลูกชาย เห็นลูกชายล้มใส่พื้นจังซั่น สิจาเว้าว่าจังใด บัดนี้มารดาเจ้า หัวใจได้ให้จม เห็นลูกล้มดอกใส่พื้น คันปีนขึ้นกะบ่ไหวนะ เพราะว่าแล้วผู้เป็นหัวใจแม่กะจึงฮ้องดอกงามไห้ละ แล้วถามไถ่บุตรตาชาย เจ้าเจ็บหลายบ่กำแพง บอกแม่มาเบิ่งดูเท้านะ การไปไวมาฟ้าวสิเสียทีดอกพลาดท่าละ ลูกคำเอ้ย เพิ่นว่าไปตาตาสิเจอผ้าดอกของงามนะ สิเฮ็ดหยังเพิ่นจังห้าม บ่ให้ด่วนนอกเกินไป ลูกคำเอ้ย เฮ็ดแนวใดต้องใจเย็น บ่ให้ทำด้วยใจอ่อนนะ มาสะออนลูกชายหล่า เห็นคนรักดีกว่าเมีย มานิตาเอ้ย ลูกขึ้นมาตาเมีย ลูกขึ้นมาเนาะตาเมีย เอาหัวใจแม่นี่ไปส่งให้ดอกแก่เมีย อย่ามานอนนอกเกือกกว่า ลูกชายแม่ที่แสนดี ลูกมาที่คำเอ้ย สีรวมนะ คันมีโจรเอาเจ้าได้ กะยังไค ขอพากนี้นะ แต่ว่าในเดี๋ยวนี้ แม่มีแต่หัวใจดอกทอดนี่ จักสิช่วยได้จั่งใดลูกคำเอ้ย มานิตา อย่าสิฆ่าเกียกกิ่งนอนอยู่หั่นลูกหลา ลุกขึ้นมาเถอะแม่เฒ่า เจ้าก็คือบ่ค่อยไปค่อยมาแน่ล่ะ แม่อยากมีแขนขา สวยกิ่งของเจ้า แม่น่ะมีแต่หัวใจ จักสิจับเจ้าขึ้นจั่งใดเนาะล่ะ ลูกคำเอ้ย แม่นี่เนาะ ความสิบอกเจ้าล่ะ ให้ค่อยค่อยเย้านาน บ่ทันจะอิหยังเลย เจ้าบ่ตามเนาะต่อใหม่ ลูกคำเอ้ย นี่ล่ะเนาะหัวใจผัว ที่เป็นมารดาแก้ว บ่เคยสร้างต่อลูกอ่อนละ แม่สิตีเนาะด้วยผืนผ้า แม่นสิยิงด้วยปืนผา หรือสิฆ่าเนาะด้วยค้อนจนตาย แม่นบ่นายแนงละ ความฮักของพ่อแม่ มันบ่ได้กลั่นแกล้ง คันปนเลือดดอกมายา ป้าสาเมียมาทีหลัง สิสร้างเกิงทางมารดาได้ละ มานิตาเอ้ย เมียของเจ้าเปรียบคือไฟ เมียนี่เปรียบคือน้ำ เมียนั่นเปรียบเป็นน้ำ เมียนี่เปรียบคือฟูกอ่อนละ เมียนี่เนาะเป็นคู่แต่ว่าตีเนาะ เริ่มต้นได้จากฮู้ก็ไกลกา บอกเบิ่งหน้าเนาะลูกหลา มานิตาเอ้ย เมียของเจ้ามันสอนอิหยังนี่คำเอ้ย ลูกคำเอ้ย เมียของเจ้า กันมันสอนอิหยังนี่ พอเป็นครูเจ้านี่เนาะ จั่งเสียเมีย เสียเขาดอกปานนั้นละ เมียสำคัญหลายบ่ล่ะ มานิตาเอ้ย อดลองจ๋าเนาะบอกเบิ่ง เนาะบอกเบิ่งคำเอ้ย เมียสำคัญหลายบ่ล่ะ เจ้ามาฮักเมียกระโดกกระเดีย มาฮักก็เมียแท้ล่ะ มานิตาเอ้ย เมียอยู่ต่ำแม่อยู่เทิง เปรียบใส่กันดอกบ่ได้ คำแพงเอ้ย ให้คิดดู เรื่องความรักเมียกะรู้ แต่ต้องอยู่ในกฎเกณฑ์ กินของเด่นกับของดี แม่นอันใดสิเสียทองนะ ลูกคำเอ้ย อันทองคำกับทองกี้ ทองได้ดีดอกสูงกว่า เปรียบระหว่างมารดากับเมีย เจ้าเบิ่งแล้วอันใดแท้ดอกแลปอละ ที่แม่เว้าจังซี้ บ่ให้เจ้าพร้อมเข้าทางแม่ กว่าทางเมีย เจ้าได้เสียมารดา ก็ย้อนเมียคนนี้ล่ะ ผู้เขาเป็นเมียดี เขาบ่ยุให้ผัวฆ่ามารดาผัวดอกกำไรละ ลูกคำเอ๋ย พ่อแม่เปรียบผู้ชาย ให้กับลูกได้เพิ่งตน บัดยามนี้มารดาได้ดอกผลฟันละ บัดนี้นั้น กาละที่เจ้าเฮ็ดจังซี้นั้น เปิ้นเอิ้นว่า นี่ล่ะคน ลูกคำเอ๋ย ลูกคำเอ๋ย ดอกคำเพียง หากไหลดี อย่าตะว่ามารดา หวงปากคนเลี้ยงนะ ที่เฝ้าลูกขึ้นเตียงเท้า บัดนี้เท้า ลุกขึ้นมาแต่เวลานอนเปียกกิ่งยังอยู่อันเท้า เฝ้าเอาหัวใจเมียไปให้เมียเจ้าแม่ลา ที่เฝ้าลุกขึ้นมาเป็นอย่างเท้า คือเอาหัวใจของเมียไปให้เมียเจ้าซา เมียอยากบีบนอกแขนขา ที่เจ้าเก็บปวดร้าว แต่มื้อนั้นแม่บ่มี เมียเหลือแต่หัวใจละเพียงแค่นี้ เมียเหลือแต่หัวใจดอกแค่นี้ละ ที่ลูกถือดอกอยู่นี้ พอได้เอ่ยละ นอกจากตามลูกคำเอ่ย ขึ้นชื่อว่าน้ำมารดา แม่นบ่เคยน้อยใจหลาย ลูกหญิงชายของตนนั้น หากถูกคนเสมอกัน จึงทนกั้นดอกทนฝ่า แม้นบางครั้งแม่ดุด่า หรือขาตีดอกลูกได้กันใจ นั้นบ่เคยน้อเกตหลายอันใดแต่อย่างใดนะ ลูกคำเอ๋ย เมียนั้นข้าดอกลอยจางละ เมียนี่ข้ากิโลแสน บ่แม่นพระเจ้าสั่งเมีย สั่งบ่ต้องดอกดูบางนะ ผู้หรือยังละที่นี่ ผู้ใดดี ผู้ใดชั่วละ ลูกคำเอ๋ย ฟังความเมีย เสียแม่เลี้ยง สงสารดีละ จั่งแม่นกราบแล้วละเด้อละ ลูกคำ มณี เสมอดังนางลูกตา จักว่าลูกนี่เกิดมา ให้ไว้ปาน ย้อนเชื่อคำอีนางมาร จึงได้ทำขันเพียงนี้ นางผีมันหลงลวง นางมารมัน ตานจัง จากแม่นข้อยเป็นหยัง จังได้หลงเชื่อเหล่ลวงหลอกแห่งมัน มาบีบคั้น ต้านสร้างให้ลงเอ่ยน้อง เอ่ย ลูกนี่เพื่อสัพพะติประชายานบ่ถึงคุณแก้ว อย่าได้โกรธได้เกลียด ให้ลูกชายที่บอดตา เกียรติ เกียรติแผ่นดิน ที่เป็นกำพร้า มีแต่แม่เพียงหากได้นอน เลี้ยงลูกมาด้วยความรัก แม่บ่ตีข้ากะเพียงอายดอกแม่เอ้ย คนแม่หลายจนเกินฟ้า พระสุธาบ่สะเปียม แม่สินำมาเลี้ยง เลี้ยงที่เป็นก้อนคือว่า อ่านบ่จบบ่สิ้น ฮอดว่าหลาย กัน คราวนี้ลูกสำนึกบาปหาย ที่ได้ก่อกรรมหนัก แทบกะอักเลือดตาย นายเจ้าของสร้างทำได้ แล้วเฮ็ด ย้อนว่าเสียใจ อะไรเจ้าผู้เป็นแม่ ได้กอดศพอยู่คันแท้ โอวาโนเทมฟ้า อยู่โดนนา แก้วมิ่งตนนา แม่นเอิ้นเรียกบ่มีขาดนี่น้อ ย้อนยิ่งมารทำเวรจึงได้มีคันเรื่องเล่านี้ ใจ กูนี้ ความชั่วเป็นความดีเนาะ นางเมียแท้ๆ เต็มที่แล้วในสาง เอาละเนาะ พวกหมู่เจ้า เอาคงเรื่องคันลงจบ ฮู้กันมาจนครบ ให้จื่อจำเอาไว้ นี่ละเนาะหัวอกลูกสะใภ้ อีกหัวใจแม่ย่า ฟังความเมียเสียแม่เลี้ยงมารดาเจ้า ยินต้องนั้นเถาะนา เมื่อนายมาริตะฆ่ามารดาของตนให้ตายแล้ว เขาได้สำนึกผิดในกรรมที่ตนกระทำ จากนั้นก็ได้จัดงานศพให้มารดาของตนตามประเพณี และทำบุญอุทิศส่วนกุศลไปหา หลังจากนั้นเขาก็ได้รับถูกจับโทษของตนที่กระทำมา เมื่อเขาตายแล้ว ได้ไปชดใช้กรรมในอเวจีนรกทั้งหลาย กรรมก็มีนาการะครั้งนั้น จบบทบาทเบื้องเสียงสิอวยลาลง สิขอปลงคำกลอนไว้แต่พอเพียงนี้ ขอให้มีสุขล้นทุกๆ คนเจริญโชค โรคอย่ามี ผีอย่าพาน มารอย่าข้อง เวรฮ้ายให้พ่ายพัง สุขบวร พรใดที่ว่าเลิศ พรใดที่ว่าประเสริฐ ขอให้มาอยู่อย่างอิงแนบนำสนอง จิตใจปองมโนหมาย เจตจำนงประสงค์ไว้ คุณพระไตรจงปกป้อง ประสบพรอันเลิศ คืออายุ วรรณะ สุขะ พละ ขอให้มีแก่เจ้าสาธาท่านคู่สู่คน เทศนาวสาเน เอวังก็มีด้วยประการฉะนี้แล